เอาละ เพื่อบ่เป็นการเสียเวลา บัดนี้สามก้อนเส้าพอยังอยู่ดี แนะนำครูอาจารย์สามรูปสามองค์มีไผแน่ แต่ละรูปแต่ละองค์เดินทางมาจากไส แต่ละธรรมาสน์รับหน้าที่ใดในนิทานธรรมในมื้อนี้เนาะใหญ่เนาะ เอาละ ธรรมาสน์ทางกองบุญ ธรรมาสน์แรกเด้อใหญ่เด้อ นับหนึ่งจากทางกองบุญ ผู้ที่ใส่แว่นตา นั่งขาวเปิ้นเวิ้นคือจั่งดอกฝ้ายเมืองเลย มีชื่อเสียงเรียงนามว่า พระครูปทุมสุวรรณภรณ์ หรือเฮาฮู้จักกันดีในนามพระอาจารย์ทองคำ บ่อนเฮาพักยัง วัดบัวศรีมา บ้านนาขาม ตำบลโนนค้อม อำเภอภูผาม่าน จังหวัดขอนแก่น จังหวัดเดียวกันนี่ละใหญ่ ลาวสิเล่นเป็นหยังในนิทานธรรม จั่งถ้าฟังเนาะใหญ่เนาะ สำหรับธรรมาสน์กลาง นั่งปุยลุยธรรมาสน์กลางนี่ละใหญ่ อันนี้ก็ถือว่าบ่ใกล้บ่ไกล พ่อไก่บินตก มีชื่อเสียงเรียงนามว่า พระมหาพนมรัตน์ปิยสีโล อันนี้ก็พระมหาป้ายแดงใหญ่ สอบได้ปริญญาเรียนธรรมสามประโยค สดๆ ร้อนๆ บ่อนเฮาพักยังอยู่ไส วัดตาปะขาว อำเภอบ้านไผ่ จังหวัดขอนแก่น บ่ใกล้บ่ไกล พ่อไก่บินตก สำหรับผู้ลูก พระอาจารย์ยศธรรมสาโล บ่อนเฮาพักยัง วัดกองศรีบ้านหมู่นาง ตำบลโพธิ์ชัย อำเภอโคกโพธิ์ชัย จังหวัดขอนแก่น บัดนี้สำนักเทศน์ศิษย์สอเสียงธรรม นำนิทานเรื่องหยังมาฝากมาต้อน เอาบ่เอาอื่นเอาไกลเนาะใหญ่เนาะ เอามื้อนี้เทศน์หยังเทศน์ตามใจพระ ผู้ลางคนเพิ่นสิว่าผู้ข้าอยากฟังอันนั้นแหม อันเมียเซามีบ่ เพิ่นสิว่า เมียเซาน่ะผู้ข้าบ่ทันได้ท่อง เฮาสิฟังยายแหลม เอาบัดทีนี้ นำนิทานเรื่องหยัง เอาเกี่ยวกับลูกกับเต้านี่แหละใหญ่ เกี่ยวกับบุญคุณ เกี่ยวกับมูลมังมรดกนี่เนาะใหญ่เนาะ บ่เอาอื่นเอาไกล มื้อนี้นำนิทานอิงธรรมะ ฟังเอาธรรมะเด้อใหญ่เด้อ นำนิทานเรื่อง ไหใหญ่ล้นไหน้อยบ่เต็ม เอาผู้ใดได้ฟังแล้วยกมือขึ้น ผู้ฟังแล้วก็มี ฟังแล้วก็ฟังอีกเนาะใหญ่เนาะ เฮาฟังแล้วเฮาสิจำได้หลาย จำได้ขึ้นใจ คือจั่งเฮาเบิ่งหนังนั่นล่ะ เบิ่งดูต่อดูจำได้หมด ฟังเพลงดูต่อดูจำได้ ฮ้องได้ซ้ำเนาะใหญ่เนาะ ถือว่ามื้อนี้เฮาฟังเอาธรรมะเด้อใหญ่เด้อ ฟังเอาคติเตือนใจ นิทานธรรมเรื่อง ไหใหญ่ล้นไหน้อยบ่เต็ม ยังมีแม่เกสินีลาวนั้นเป็นแม่หม้าย ผัวตายหนีจาก เลี้ยงลูกน้อยแลงเช้าตางหน้าผัว นอนยามกลางคืนลาวก็ฝันเห็นหน้า แม่เกสินีลาวบ่มีผัว เลี้ยงลูกเลี้ยงเต้ามาสองคน นอนยามกลางคืนลาวมือก่ายหน้าผาก โอ้ย คิดข้อยคิดแคง ลางเทื่อลาวคิดฮอดผัว คือจั่งผัวลาวสิโค้งคืนอวยมานี่ใหญ่ ลางเทื่อลาวก็คิดข้อยคิดแคง โอ้ย เฒ่านั้นตายไปวันที่ 16 วันที่ 1 ก็คือมิดซีรีแท้น้อ คือว่ามาบอกเลขแท้น้อ เฒ่าผีปอบลาวว่า ลาวลงปล่อยผัวลาว บ่มาบอกเลขให้โชคให้หมานแท้น้อ ลาวว่า เลี้ยงลูกแกมบ้านแกมเมืองมา ลูกลาวน่ะมีผู้หญิง เป็นผู้หญิงถึงสองคน เป็นสาวบอกได้ใส่ฟัง ธรรมดาคนเฮานั่งอยู่นี่เนาะใหญ่เนาะ ลูกเฮาผู้บอกง่ายก็สิมี ผู้บอกยากก็สิมี ผู้บอกง่ายก็สิสำบายอกสำบายใจ แต่ถ้าผู้บอกยากก็สิหนักอกหนักใจเด้เนาะใหญ่เนาะ บ่แตกต่างจากครอบครัวของแม่เกสินี ลาวมีลูกสองคน เลี้ยงลูกแกมบ้านแกมเมือง เอาบ้านเฮาบ้านท่าม่วงนี่ล่ะใหญ่ คุ้มท่งนานี่เนาะใหญ่เนาะ แม่เกสินีมีลูกสาวสองคน คนผู้น้อยมีนามว่าจันทา คนผู้ใหญ่สาวจันที ผู้ค้ำเวียกค้ำงาน ค้ำแม่ค้ำน้องในการเฮ็ดเวียกเฮ็ดงานดูแลครอบครัว แม่นพ่อบ่มีก็ค้ำเวียกค้ำงานดูแลแม่ดูแลน้อง แม่ใหญ่เกสินีลาวก็เป็นหัวหน้าครอบครัว สำหรับตำแหน่งหน้าที่ของแม่เกสินีหญิงไม้ มอบให้ทางพระอาจารย์ทองคำธรรมาสน์ภาคกองบุญเด้อใหญ่เด้อ เล่นหน้าที่หญิงหม้ายมีนามว่าแม่เกษินี เชียร์ลาวเด้อ ผู้ใดบ่มีผัวน่ะ เชียร์แม่เกษินีเป็นแม่หม้าย เชียร์แม่เกษินีเด้อใหญ่เด้อ สำหรับตำแหน่งหน้าที่ลูกสาวหล่าสาวจันทา ลูกสาวหล่าแม่เกษินี มอบให้ธรรมาสน์กลางพระมหาพนมรัตน์ปิยะสีโล เล่นเป็นสาวจันทาเด้อใหญ่เด้อ สิได้มูลขอนบ่ สิได้เอาผัวมาเลี้ยงแม่บ่ ก็ยังถ้าฟัง สำหรับผู้ลูก ผู้ที่เว้าแวะๆ บ่เซาตั้งแต่ขึ้นธรรมาสน์มา พระอาจารย์ยศธรรมสาโล รับหน้าที่จำเป็นหน้าที่ลูกสาวใหญ่มีนามว่าสาวจันที บัดนี้สำนักเทศน์ศิษย์สอเสียงธรรมวัดกองศรีบ้านหมู่นาง ตำบลโพธิ์ชัย อำเภอโคกโพธิ์ชัย จังหวัดขอนแก่น ก่อนสิเข้าหน้าที่แรก หน้าที่แม่เกษินีสั่งสอนลูกเต้า ให้ฮู้จักคุณงามความดี ฮู้จักหน้าที่กุลสตรีเฮือนสามน้ำสี่ ก่อนสิเข้าหน้าที่นี้ สิให้ทางพระมหาพนมรัตน์ เชิญดวงวิญญาณของคุณตาสมหวังแก้วน้อย มากินข้าวกินน้ำ มาฟังเทศน์ฟังธรรม มารอรับเอากองบุญกองกุศล หลังจากเทศน์จบนิทานธรรมแล้ว ก็สิให้ทางพระครูปทุมสุวรรณพร เชิญดวงวิญญาณของคุณตาสมหวังแก้วน้อยขึ้นสู่สวรรค์ชั้นฟ้านำเจ้าพ่อพระอินทร์ เอาเพื่อบ่เป็นการเสียเวลา จุดธูปจุดเทียนขึ้นกลางพระเมรุอย่างละเล่มอย่างละดอกเนาะใหญ่เนาะ บัดนี้กราบนิมนต์ทางพระมหาพนมรัตน์ปรารภสืบต่อไป กราบนิมนต์ครับ มุย เอาตีกลองจัก 3 บาทอีแม่เนาะ เอาก่อนสิเข้าสู่วัตถุนิทาน ในวาระเบื้องต้นสิได้เชิญเอิ้นตาวดวงจิตวิญญาณของคุณพ่อสมหวังแก้วน้อย ให้ได้มากินข้าวกินน้ำ มาฟังเทศน์ฟังธรรม มาฮ้องมาฮับเอากองบุญกองกุศล เพิ่นบอกว่าผู้ที่ตายไปแล้วนั้นบ่มีหัวไฮ่และนาสวน การค้าขายหงายมือก็บ่มีคือดาม มีแต่รอคอยเอาบุญกุศลนำเจ้าศรัทธาเฮาอยู่บ้านเก่า ในมื้อนี้บุตรธิดาลูกหลานเครือญาติพี่น้องจะได้เฮ็ดบุญแก้ข้าวอุทิศทานหยาดน้ำ พระราอยู่ทรงกุศล อาจุดธูปจุดเทียนใส่พระเก่าพระเวรในวาระเบื้องต้นเนาะ เอิ้นมาจะเล็กจักน้อย เสียงก็ว่าทันได้คืนเด้อาจารย์ จักสิว่าได้ส่ำใด อ้าว ผีตกป่าช้าบ่เผาก็ฝังละมื้อนี้เนาะ เสียงก็เป็นอนิจจัง เที่ยสิฮอดคิวบ้านท่าม่วงก็เป็นจังหวัดเป็นอำเภอเบิดแล้วล่ะ เสียงแม่ใหญ่ มื้อนี้ฟังน้ำอ้อยน้ำตาลสองธรรมาสน์พุ้นเด้อยายเด้อ ออกโตไว้ก่อนมื้อนี้ หวัดลงคอบ่ทันได้เซาอยู่ อ้าว บัดนี้จุดธูปจุดเทียนอย่างละดอก อีแม่ใส่พระเข้าพระเวร อวยไปหาแม่ออกก็ได้ พัดลมบ่ต้องปิดดอก เพิ่นฮ้อน อวยไปทางนั้นก็ได้พ่อ ธูปเทียนมาอย่างละดอกอย่างละเล่มเนาะ เอา บัดนี้เฮาได้ตั้งจิตตั้งใจสร้างบุญสร้างกุศลผลทาน แจกแกงแบ่งทานไปหาดวงวิญญาณผู้เพิ่นตายไปแล้วเนาะ มีแนวใดเฮาสิกินสิทานก็แต่งเตรียมเอาไว้ ศรัทธาพี่น้องญาติพ่อโยมแม่ อย่างละดอกก็พอ บ่ต้องจุดหลายแม่ จุดใส่พระเข้านี่ล่ะ บอกกล่าวดวงจิตวิญญาณผู้ลูกผู้หลาน ได้เฮ็ดบุญหา ได้เฮ็ดบาราไปให้แล้ว ให้มาฮ้องมาฮับเอาเด้อ ก็ว่าเอา อธิษฐานปรารถนาเอานั่นละ ยามเพิ่นเอิ้นว่ามาเด้อ ก็เอิ้นชื่อนามสกุล มีแนวใดให้สิกินสิทานก็แต่งเตรียมเอาไว้ เพิ่นบอกว่าผู้ที่ตายไปบ่มีหัวไฮ่และนาสวน การค้าขายหงายมือก็บ่มีคือดาม มีแต่รอคอยเอาบุญกุศลนำเจ้าศรัทธาเฮาอยู่บ้านเก่า ในมื้อนี้บุตรธิดาลูกหลานเครือญาติพี่น้องจะได้เฮ็ดบุญแก้ข้าว อุทิศทานหยาดน้ำพระราอยู่ทรงกุศล ถ้าดวงจิตวิญญาณของคุณตาสมหวังแก้วน้อยตกทุกข์ใกล้พ้นจากทุกข์ ถ้าถึงสุขแล้วให้สุขยิ่งๆ ขึ้นไปตามเจตนาหมายที่ท่านเจ้าภาพได้กระทำ ณ เวลาวันนี้ทุกประการด้วยเทอญ มุย กระโถนมาใส่ธรรมาสน์แน่เด้อ กระโถน กระโถน บัดนี้ ความเกิดตายวนเวียนว่าย ขึ้นมา บ่ตายหนุ่มกะตายเฒ่า บ่ตายเหงากะตายพราก ไกลจากกันคนละกำ แสนสิเอิ้นกะบ่เห็นละ ตายอีหลีบ่แม่นตายดอกเล่นๆ ดังหมู่เจียนละครหนังดอกแม่เอ้ย สาเอียงเขาแสดงเฮ็ดให้สมแต่เป็นเรื่องละ เพียงเป็นบทละครลีลา บทละครแสดงตามเนาะนาทีละ อ้าว บัดว่าตายดอกอีหลี แสดงเอากะบ่ได้ คันตายแล้วกะเนามีละ ยกตัวอย่างในมื้อนี้คือคุณตาสมหวังแก้วน้อยนี่ละแม่ ผู้ที่ตายดอกไปแล้ว คิดอยากพ้อกะบ่พ้อ โอ้หนอว่าดอกเวรกรรม คิดอยากหาหนอ ทั้งพบสำงมเข็มอยู่ในน้ำ ยามนี้เป็นยามลำ ได้ทำบุญอุทิศฮอดตลอด แจกข้าวและน้ำทำทานให้แก่พระสงฆ์ มื้อนี้หนอ ผู้เป็นลูกผู้เป็นหลานละ ได้ลงทุนสร้างพระราโสโย ใส่เครื่องทำไฟประกาศกองในจาร้องในกาวันนะ ในมื้อนี้ทางเจ้าภาพได้มนต์พระต่างบ้านมาชี้แจงแสดงบท โอสถธรรม ขนาดดีกะเอกโทขนาดดำ ลูกและหลานญาติพี่น้องละ ไผกะรอ คอยท่ารอพ่อตาสมหวังแก้วน้อยให้กลับมา แม่นคอยได้กะคอยเฝ้าดีหนอ คอยมื้อแลง คอยมื้อเช้า แม่นคอยได้กะเป๋าได้ มื้อนี้หนอ ผู้เป็นลูกผู้เป็นหลาน เพิ่นได้ลนคุณสร้าง พระราโสโยใส่เครื่องทำไฟประกาศกองในจาร้องในกาวันนะ ได้มนต์พระดอกต่างบ้านมาชี้แจงแสดงบท โอสถธรรมขนาดดีกะเอกโทขนาดดำนะ ลูกและหลานญาติพี่น้องนะ ไผกะรอคอยท่าพ่อตาสมหวังแก้วน้อย ให้กลับมา แม่นคอยได้กะคอยเฝ้าดีหนอ สาธุ ขอให้ดวงวิญญาณคุณตาสมหวังแก้วน้อยให้ฟังฟ้าวมาเอาท่อนอย่าอยู่โดละ คันบ้านอื่นเพิ่นบ่เอิ้นอย่าได้แวะให้เสียการเด้อพ่อสมหวังเอ้ย คันบ้านอื่นเพิ่นบ่ขานอย่าได้แวะให้เสียเที่ยว ลูกและหลานญาติพี่น้องไผกะกลมเกี่ยวตั้งหน้าต่อ แต่เจ้าตายจากแล้วหนอ แต่เจ้าตายดอกจากแล้วแม่นไปแท้ว่าอยู่ไส จั่งว่าสาธุเด้อ เทพประธานผู้ทอนไทย ผู้เทพเนาะตาใจคานได้ยินเสียงอาตมานี่กล่าวอ้อนวานเอิ้น เชิญไปเอิ้นเนาะไปเอิ้น ไปเอิ้นเนาะ ไปเอิ้นดวงวิญญาณพ่อตาตัววางไม้แน่ ที่อยู่ฟากคันแลแล อยู่แก่ใดกะตามซ่าง คันได้ยินเสียงกล่าวอ้างมาเอาถอนว่าส่วนบุญละ คันแม่นดวงวิญญาณของพ่อตาสว่างแก้วน้อยมาฮอดแล้วนะ กินซะเด้อดอกยังข้าวอาหารดี ลูกหลานเจ้าได้ตกแต่งเงินเหรียญตาและบาทแบ่งกะทานให้คู่สู่อาละ พ่อตาสว่างเอ้ย มาฮอดแล้วจังซี่นั้น ให้ปฏิสนธิเอาในรูปท้ายของเจ้าก่อน มารับศีล มารับพร มาฟังเทศน์ มาเอาบุญกุศลในวาระกันเบื้องต้นบั้นสุดท้ายนะ จังจะแลส่งเอาดวงวิญญาณน้องเต้าคงดอกขึ้นฟ้า สู่สวรรค์พุ้นละเด้ ศรัทธา น้องนั่นแล้วล่ะ สาธุ คันได้ยินเสียงเอิ้น เสียงเพื่อนเพื่อนเอิ้นวอนวอน ดวงจิตวิญญาณของคุณตาสว่างแก้วน้อยให้ได้ขึ้นมาก่อน มาฮองฮับเอากองกุศลส่วนนี้ซาแล้วอย่าอยู่โดนญาติโยม เอาในวาระเบื้องต้น ได้เชิญเอิ้นตาวดวงจิตวิญญาณของคุณตาสว่างมากินข้าวกินน้ำ มาสถิตอยู่ในรูปในเงา มาฟังเทศน์ฟังธรรม หลังจากเทศนาธรรมจบแล้ววาระสุดท้าย คารพครั้งที่สอง ค่อยสิได้เชิญเอิ้นส่งเอาดวงจิตวิญญาณเต้าคงคืนฟ้าสู่สวรรค์ บัดนี้หันมาเข้านิทานธรรมสืบต่อ คุณโยมเอ๋ย พระเดชพระคุณหลวงพ่อ จารย์พระครูเพิ่นได้รับแล้วซึ่งหน้าที่ของแม่เกษินี เพิ่นสิจาปากด่านสิจาเว้าว่าจังใด กราบอาราธนานิมนต์โดยสัจจะคารวะในธรรมเป็นอันดีเทอญ กตัญญูกตเวทิตาติ อนุสนธิลำดับพระสัทธรรมเทศนาวาระนี้ อาตมาภาพผู้รับแล้วสมุติกรรมคำสมุติสมัญญาฉันทานุมัติ จากพระเดชพระคุณธรรมาสน์โน้น ซึ่งมีนามปรากฏอวรพุทธศาสนาว่า พระอาจารย์ทองยศ ธรรมสาโร ท่านได้มาสมมุติอาตมาภาพรับตำแหน่งแสดงแทนหน้าที่แม่เกษณีที่เป็นม่าย เป็นแม่ม่าย เลี้ยงลูกสาวสองคู่สองคน แม่ใหญ่ ส่วนลูกผู้กกก็เว้าฟังความไคแหน่ ส่วนลูกผู้หล้านั่นติ จักว่าเป็นจังใดยายเอ้ย ครอบเอาอกเอาใจตั้งแต่น้อย บัดใหญ่มามันก็เลยแปร เว้าหยังก็มีตั้งแต่เถียงกับเถียง ลูกสาวหล้าก็ได้ จักว่าเป็นจังใด เอาล่ะ เพื่อเป็นการไม่เสียเวลาจะจับเอาสำเนาเข้าสำนวน ทวนบุพโยคของตนสืบต่อไป ใจความว่า อตีเต กาเล ในอดีตกาลนานมาแล้ว ณ หมู่บ้านประจันตคาม แขวงเมืองพาราณสี มีครอบครัวหนึ่งอยู่กันเพียงสามคน ผู้เป็นแม่ชื่อว่าเกษณี มีบุตรีสองคน คนพี่ชื่อจันที คนน้องชื่อจันทา ส่วนบิดานั้นได้ตายไปแต่นานแล้ว พูดถึงด้านความเป็นอยู่นั้นอยู่ในขั้นพอมีกิน มีที่ดินไร่นาสวน พอที่จะแบ่งให้ลูกสาวทั้งสองคน เอกาเทวสัง คันอยู่มา ณ วันหนึ่ง คันอยู่ เมื่อลูกสาวทั้งสองคนพร้อมหน้า ผู้เป็นมารดาจึงเอ่ยวาจากับลูกสาวของตนว่า จันทีจันทาเอ้ย เพิ่นว่าเป็นสาวนี่สำคัญมารยาทได้ลูกหล้า กิริยาวาทเว้าสองเจ้าให้คอยเจียม คนสิงามงามอยู่ที่ใจใช่ใบหน้า กิริยาให้สวยตอบคำเอ้ย กอบธรรมเนียมเพิ่นว่าไว้อย่าเกินล่วงมันบ่ดี เข้าใจบ่ละจันทา เป็นลูกสาวหล้า อย่าเอาตั้งแต่อกตั้งแต่ใจหลายคำแม่เอ้ย แม่เว้าก็ฟังแน่ละลูก สืบลำดับพระสัทธรรมเทศนาพุทธวโรกาส วันนี้อาตมาภาพ ผู้ได้รับแร่ซึ่งยาจนากรรมสมุติสมัญญาฉันทานานุวัตจากพระเดชพระคุณธรรมาสน์โน้น ท่านได้โยกย่นโอนตำแหน่งให้อาตมาภาพได้รับตำแหน่งหน้าที่ของสาวจันทา บัดนี้หน้าที่นั้นได้เวียนวกตกมาถึงอาตมาภาพเป็นที่เรียบร้อยแล้ว เพื่อไม่ให้เป็นการเสียเวลา ก็จะได้จับสำเนาเข้าสำนวนทวนบุพประโยคของตนเองสืบต่อไป มีเนื้อในใจความว่า สาจันทาปณะ ฝ่ายว่าสาวจันทาได้ฟังคำพูดของมารดากล่าวเช่นนั้นจึงพูดแย้งออกไปว่า อีแม่เอ้ย ข้าแต่กฎ ข้าแต่ข้อประเพณีบอกให้เกียม ข้าตั้งแต่ธรรมเนียมหามีผู้บ่าวมาเว้า สิบ่ให้จาเว้าปากดอมสติค่ะแม่เอ้ย จันทาใหญ่เป็นแสบเป็นสาวแล้ว สิเว้ากับไผก็ให้เว้าโลด เป็นหยัง เจ้าสิมาห้ามเฮ็ดหยังค่ะคุณแม่ ก็ย้อนเป็นแสบเป็นสาวละนางเอ้ย แม่จั่งเป็นห่วง ลูกเดี๋ยวนี้ก็ใหญ่เป็นแสบเป็นสาวสองคู่สองคน จากอยู่ในกรอบในฮีตในคองสะเลยนางเอ้ย เรื่องสิเว้าผู้บ่าวนั้นเว้าได้อยู่เป็นบางคราว แต่ต้องเตรียมวาจาท่าทีสงวนไว้ ไผประสงค์ที่จะเว้าต้องมาเฮือนหาแม่ส่วนตัวลูก บ่แม่นพ้ออยู่ป่าแก่ บ่แม่นพ้ออยู่ป่าแหวกะแววเต้าต่อเขา เพราะเฮาเป็นผู้หญิงมีแต่เสียกับเสีย ส่วนตัวลูกล่ะ สำหรับจันทาบ่ได้ว่าแล้วแม่ คันแม่นพ้อผู้บ่าวจ้อย พ้ออยู่ป่าสิวนถาม พ้อตามทางสิขอมัก เพราะว่าไผสิบ่เคยง้อดอกคุณแม่เอ้ย แนวผู้บ่าวผู้สาวมักฮักกันมันสมัยใหม่แล้วแม่เอ้ย ข่อยมันสมัยใหม่คนยุคไฮเทค เจ้าอย่าสิเชื่อตั้งแต่คำโบราณ โบราณหลายกะดอกกะเดี้ยหลายถอ โอ้ย ก็ธรรมดาละผู้เฒ่าสมัยโบราณ เพิ่นว่าเป็นผู้หญิงนี่ ธรรมเนียมให้มั่นคง ตีนผมให้ลำเกียง ตีนสิ้นให้ลำเพียง คำโบราณเพิ่นว่า ให้รักษางวนสงวนเนื้อสงวนตัว ตัวนางเอ้ย เอาผู้ใดสิสงวนก็สงวนโลดเถาะแม่เอ้ย เอ้า ใหญ่เป็นแสบเป็นสาวพอแฮงแล้ว เจ้าเลี้ยงได้ตั้งแต่กาย แต่ว่าจิตใจของจันทามักจั่งใด จันทาก็สิเอาจั่งซั้นตามใจเจ้าของคู่ซุอย่าง เจ้าบ่มีสิทธิ์สิมาบอกคำสั่ง เจ้าบ่มีสิทธิ์สิมาบอกข่อยดอกค่ะแม่ พุ้นบอก เอ้า ลูกสาวใหญ่เจ้าพุ้น ลูกสาวใหญ่เขาน่ะฟังความอยู่แล้ว แม่ก็มีสิทธิ์ ก็แม่เป็นแม่ของลูก ก็ต้องมีสิทธิ์บอกสิทธิ์จาซั่นตัวนาง อ่ะ ก็แม่นอยู่ดอก อันผู้มักฟังความก็ฟังโลด แต่ว่าสำหรับจันทาสิเอาตามใจของเจ้าของเด้อ โอ้ จันทีเอ้ย เบิ่งน้องสาวจะเว้าดูลูกหล่า มันเข้าหูเข้าตาเจ้าจักหน่อยบ่ น้องสาวหล่าเจ้า เจ้าติดอกติดใจมันหลายอ่ะ ณ วโรโอกาสบัดนี้อาตมาภาพจะได้ดำเนินหน้าที่ของสาวจันทีสืบต่อไปดังเนื้อในใจความว่า สาธิตาปณะ ฝ่ายว่าสาวจันทีฟังวาจีมารดาสอน ไม่เกี่ยงงอนแต่อย่างใด ลูกแน่วแน่จะทำตามสิ่งแม่ห้าม ลูกจะฟังและจะตั้งอยู่ในโอวาท คุณแม่จ๋า สิ่งที่แม่บอกไว้ลูกสิเชื่อฟังความ บ่รวมตัวรวมใจออกนอกทางแม่สอนไว้ ให้แม่นี่เชื่อใจหนู ว่าหนูสิบ่ออกนอกลู่นอกทาง ว่าหนูสิทำตามใจแม่ หนูสิบ่เฮ็ดให้แม่ลำบากใจ เชื่อใจหนูโลดจ้าคุณแม่จ๋า เอ้ย แต่มันขิวหนูแฮงแท้เนาะบัดนี้แม่ใหญ่เอ้ย เชื่อใจหนูโลดแค่แม่จ๋า แม่นหนูแนวนี้ หนูพุกคือหนูท้องขาว คือหนูแผงหนูหยัง เว้าหยังก็บ่อยากอายเจ้าของเนาะ หนูพะนะแม่ใหญ่ หมู่เจ้าว่าผักอีตู่จักสวนมันค่อยสิเซาขิวหนูรุ่นนี่ หนูจันทีนี่แม่ใหญ่เอ้ย คันจั่งหนูจันทาสิบ่ปากจักคำดอกค่ะแม่จ๋า อีแม่จ๋า โอ้ย มันสอนความหนู ก็นั่นล่ะ มันกะแนะกะแหนให้เอื้อยดี หนูอีกแล้ว อีหล่าก็ได้ เห็นบ่ เอื้อยเขาก็ฟังความปานนั้น มันก็แม่นจั่งตัวเขาเว้าหนูเว้าก็เว้าม่วน อีหล่านั่นติ ปานเสียมขุดกะปูเอาโลด เอาแม่เอ้ย คันเด็กน้อยเว้ามันก็ม่วนอยู่ดอกหนูนั่นน่ะ เอ้า อ่ะ เจ้าก็เบิ่งลูกสาวใหญ่เจ้าเนี่ยเป็นหยัง เอ้า ก็หนูพุกเนาะ ว่ามันเกิด พ.ศ. เดียวกันกับเจ้าพุ้นตั๊ว ข่อยว่านั่นน่ะ เออ ก็ผู้ใดเป็นหนูก็เชื่อโลด สำหรับแมวบ่เชื่อเด็ดขาด บอกไว้ ฟังเบิ่ง ผู้ใดเป็นหนูก็เชื่อโลด แมวบ่เชื่อไผทั้งสิ้น สิตามใจเจ้าของเอง โอ้ เป็นจั่งใดบัดฮะเนี่ย จันทาเอ้ย แม่บอกแม่สอนก็ฟังแน่น้องหล่า แม่บอกแม่สอนเพิ่นเว้าขึ้นคำหนึ่งโตได้ 10 คำ อยากอายบ้านอายเมือง แถวข้างบ้านเฮานี่เขาสิเอาไปเว้าพื้น นั่นบ้านท่าม่วงนี่เพิ่นแม่นเว้าพื้นเป็นน้องหล่า ยายจันทา ยายจันทีเอ้ย ว่า เจ้าสิฟังแต่คำอีแม่ เจ้าสิบ่ได้ผัวจักเทื่อ เจ้าสิเป็นสาวแก่ข้างบ้าน คนสิเอิ้นอีดอกจานแล้ว ก็ย้อนเอื้อยฟังคำแม่เลย เอื้อยบ่ทันได้ผัวอยู่เนี่ย จนว่าเฒ่าคาอยู่เนี่ย อันนั้นล่ะ ก็เบิ่งแหน่เป็นหยัง พ.ศ. บ่แม่นใส่กันพอแฮงแล้วติ เจ้าฟังแต่คำลาวกะดอกกะเดี้ยแท้ เจ้าก็เบิ่งแหน่เป็นหยัง รุ่นราวคราวเดียวกัน เขาเจ้าได้อุ้มลูกอุ้มหลานพอแฮงแล้วตั๊ว เจ้าสิไปเชื่อหยังแต่คำลาวกะดอกกะเดี้ย แนวผู้เฒ่าแข้วบ่เต็มปาก พูดมากซื่อๆ ตั๊ว เอา ลาวเลี้ยงลาวมา เฮาก็ต้องเชื่อแม่ บ่เชื่อแม่ก็สิเชื่อไผ พ่อเฮาก็ตายไปแล้ว ก็เหลือกันอยู่สามคนเฮานี่ ก็เชื่อเพิ่นล่ะน้องหล่าเอ้ย เพิ่นเว้าก็ฟังเพิ่นแหน่ เพิ่นห่วงเฮา เอาสิมาห่วงหยัง ใหญ่สู่ผู้สู่คนแล้วตั๊ว อีแม่ลาวก็สามมื้อดีสี่มื้อไข้ตั๊ว ยายเอ้ย ลาวก็เลี้ยงได้ตั้งแต่กายจิตใจเนี่ย มันเป็นของเจ้าของเนี่ย เป็นหยังเจ้าอย่าเอาตามใจลาวกะดอกกะเดี้ยหลายเถาะ คันผู้เฒ่าน่ะ คันลูกเว้าแหน่น่ะได้ใจตั๊ว เอา อีแม่เอ้ย ข้อยเว้ามันก็เถียงเจ็ดเจ็ดนี่ เอา เจ้ามีไหนแนวใดสิสั่งสิสอนสิว่า เจ้าก็สั่งก็สอนมากันน่ะแม่ เออ แม่นหยัง บ่ได้เทศน์นางหมาขาวคือเพิ่นว่าติ เออ คือบ่ได้เทศน์นางหมาขาว เอา เจ้ามีหยังก็สั่งสอนมาตั๊วแม่เอ้ย จันท่าจันทีเอ้ย จ้า คันเจ้าบ่ฟังแม่ก็บ่ว่าดอก แต่ในมื้อนี้แม่สิเว้าจักหน่อยก่อนเด้อลูกหล่าเด้อ เอา เว้ามาแม่จ๋า พู้น เห็นบ่ เอื้อยเขาเว้าจ๋าจ๋าเป็นคือหยังนี่ บัดอีหล่าจักไปไว้ไสจ๋าจ๋าหั่นน่ะ เอา ผู้ใดมักเว้าม่วนก็เว้าม่วนโลดเถาะแม่เอ้ย เจ้านี่จะมักสอนกะดอกกะเดี้ย ยามกินข้าวเช้าก็สอน กินเที่ยงก็สอน ก่อนนอนก็สอน ซ้ำบ่หนำสิมาสอนลูกสอนเต้าใส่หน้าคู่หน้าคนว่าเจ้าของดีปานนั้นติแม่ใหญ่สอน เอ้า ข้อยอยากว่า เปลี่ยนชื่อซะเป็นหยังเจ้านั่นน่ะ โอ้ย สอนอยู่บ้านอยู่เฮือนมันก็บ่จื่อบ่จำ สอนเจ้าหน่อบ้านหน้าเมืองพ่อตู้แม่โซนนี่ หามันจื่อมันจำซั่นดอก หรืออยากอายซั่นตินาง บ่อายดอก รุ่นนี้น่ะ หนาก็ตาช้างก็แล้วกัน เราบ่มีทางอายดอกค่ะแม่เอ้ย เอา คันเจ้ามักสอนหลาย มีแนวใดสิเว้าสิจาก็เว้ามาโลด พี่น้องแม่ใหญ่สอน นี่ หลานยายสอน นี่ ลูกแม่ใหญ่สอน ซั่นก็ว่าครูใหญ่โลด นี่ บาดนี้นะ ฟังดอกบทสอนนะ สำนวนก่อนสืบต่อเนาะแม่น้องนะ ขอเรียนเชิญพวกพี่น้องมาฟังตาละอันทะเลนะ โยมฟังไปหากสิแจ้งกะหวังว่าเนาะเตือนจิตนะ ฝากคำก่อนนะ ไปนอนคิดสิคอยเห็นหวนแจ้งการแสดงพระธรรมนั้นเหลือ บ่คือกันกับแนวอื่นดอกแม่เอ้ย สิม่วนคือเกินบ่มีใด แต่ยังได้นะ ฟ้อนกะฟ้อนบ่ได้ แต่ต้องใส่ก่อนคำเนาะแม่เนาะ คันแม่นลำหรือเพลง บ่ต้องเกรงเนาะใจซ้ำ สิพาลำพาฟ้อนละ ให้หัวคนโพดสิม่วน โอ้ย นี่แม่นเทศน์ล้วนๆ ละ บ่ติงได้แต่ยังได้นะ โยมอยากม่วนจะต้องได้นะ แต่ต้องปีบเอาเองเด้อแม่เด้อ บ่ต้องเกณฑ์น้อยใจพระว่าแต่แถมสมภารพร้อมว่า ซ้อมเบิ่งโยมอยู่ในนี่ล่ะ ยินดีเอ้ย ดอกตั้งเที่ยงยายเอ้ย ฟังแต่เสียงกะม่วนย้อนล่ะ โยมอยากฟ้อนกะบ่ติดอกแม่น้องนะ แม่ใหญ่เอ้ย ผู้ลางคนกินเหล้าเมามาแล้วจังสิ พ่อน้องว่าซอยสอน ได้ฮอด 100 ละ อันนาน้อยก็พองคืนนะ พ่อใหญ่เอ๋ย ในตอนนี้ฉันสิขอกล่าวเอิ้นละ พ่อหรือแม่มาฟังธรรม จำคติเตือนก่อน บ่อนสิดีเมื่อหน้า เทศนาวันนี้ เอ้ย ผลงานนี้ล้ำค่านะ ฟังด้วยดีปัญญาเกิดมีมา เนาะ พบพ่อละคำขอนะ พ่อพระองค์นั่นละนาละ เนาะโย ละ โอ้ย นี่น้อง ลูกแม่ยาย ลูกมาหยอดแม่ เสียงคือสิฝืดๆ คันหยอดเครื่องสิม่วนไปเรื่อยๆ ติ เอ้ย เอาละนาย ตอนนี้นะ พ่อใหญ่เอ้ย ฟังเนาะตามเรื่อง นิทานทับเนาะแปลกใหม่ โอ้ย จานทองเพชรเฮ็ดให้ตัวฉันได้ ว่าเอ้ย ก่อนนะ เพิ่นว่าโลกสิเดือดร้อนนะ ในระหว่างจอโกนเด้น้อ สิวุ่นวายอลหน จักเป็นไผเป็นคนเว้านะ ลูกบ่ฟังคำเฒ่านะ เป็นนำการเด็กน้อยแก่ โอ้ย ลูกลื่นพ่อลื่นแม่ ศิษย์ลื่นครู ปู่ลื่นของแม่นสอนได้ กะโทสอนนะ พ่อใหญ่เอ้ย เพิ่นว่าโลกสิเดือดร้อน เป็นนำว่าคนผิดของ กะจังฮ้องบ่ตรงจุดนะ โลกโลกาเอียงสุด กอกยางบ่ตรงตั้ง ฟังสิไขหัวข้อ เนี่ยทานธรรมเนาะออกบนนะ เทศน์เรื่องให้ใหญ่โลนให้น้อยนั้นบ่เต็มมา หยังกะเลยบ่จนเกลี้ยง ตามเรื่องที่มันมี พ่อกะวีทองเพชรก่อนสอนต้าน เป็นผลงานที่ควรค่านะ แต่งออกมาโดยแปลกใหม่ เอ้ย ถ้าท่านสนใจ ที่จะฟังตลอดเรื่องอย่าฆ่าตัง ว่าแต่เมา ว่าแต่เมานะ ในตอนนี้เกษณีเฒ่า เว้าต่อลูกสาวตนแม่ใหญ่เอ้ย ทั้งสองคนสองนาง จงรับฟังดอกคำอ้าง แนวหนทางเนาะเอาไว้ จงสนใจอย่าเกินลือนะ เห็นแต่ลูกคนอื่น สองฟ้านางอย่าดื้อด้าน ต้องฟังขอละที่แม่จ๋านะ ลูกแม่เอ้ย เหลียวขึ้นเทิงต้องเห็นฟ้า เหลียวลงต่ำต้องเห็นดินนะ หูได้ยินฟังเสียง ส่วนตาได้แลจ้อง น้ำคะนองเต็มห้วย บ่ทันโดนกะล้นฝั่งนะ คนคะนองเนาะตึงตัง บ่ทันโดนกะมือลม โค้งพื้นถลอกหนัง สั่งบ่เกิงลูกตุ้ม เอ้ย เอิ้นว่าสั่งตาโกง ดวงบ่มี เสือสิงห์พวกหมู่พรานสนุกพาย นายบ่มีธรรมขอ ประชาชนก็เกิดเบื่อยายนะ เกลือบ่เค็มเอิ้นฝุ่นแป้ง บักนาวส้มบ่อยากแล ความเป็นจริงที่แท้ อยู่กับว่ากิริยา อันว่าจาสำนวนไทย อ่อนละไมนวลนิ่ม ซ้ำกับพิมพ์เขียนแต่มา บ่แซมปนในความชั่ว อีนางเอ้ย ขี้เอาลูกเอาผัว ต้อง ให้พ่อแม่ฮู้ ปรึกษาเฒ่าผู้เกิดโดนนะ ลูกนะแม่เอ๋ย อย่าหลีกผีคนเด้อ โบราณเพิ่นเนาะเตือนสอน นอนบ่ฝันพ่อเม็ดกะแม่นวิญญาณว่าง ทางที่คนบ่เดินผ่าน อย่าไปเที่ยวให้เสียบาท อีนางเอ้ย สาสติสิเรียบร้อย จงฟังข้อพ่อแม่สอนนะ ลูกแม่เอ๋ย การกินปูนเจ้าอย่าออกฮ้อนท้อง การบ่กินปูนเจ้าอย่าออกฮ้อนท้อง กันไว้ปากนั้นเสียสิ้น อันละกินของหญิงสาว แม่นี่ยังจำไว้แนวพี่ใจพี่ล่างล่าง ให้สายสมมาเพ่งหู ผลสรุปก็ต้องแย่เสียชั้นเดีย ตำแหน่งหญิงนะ เฮาเป็นหญิงต้องน้ำนิ่ง แต่ไหลเลือกอยู่ทางใน บาดยามไปยามมา ให้เบิ่งค่าเวลายาย เวลานางเดินผ่าย ไม่สั่งโอ้ไม่ก้มทอม นะ ประชาชนเพิ่นสิหอม พวกคนเฒ่าเพิ่นสิย่อง ว่าเฮานั้นระเบียบงามนะ อย่าเด็ดลุ่มล่ามสิเสียเพศอิทธิยา ถ้าของหญิงอยู่ว่าจาเวียกการงานค่ำ ค่ำลงแลงอย่าไปเล่นนะ สนุกหัวอยู่เฮือนอื่น เอ้ย อย่าให้โคตรมาเว้าพื้นเจ้ากินฝ่าย ว่าแกงลางนะ แขกมาเฮือนอย่าซื่อซา ตักน้ำทายาเมา เว้าแต่คำไพเราะ กล่าวถามจ้าจ้า หาผ้าป่าผ้าเขา ตามเฮามีต้อนรับแขกที่นางเอ้ย อย่ากะแทกส้นเท้าตีนเจ้า ให้แพ้เว้านะ แม่ก็บอกพวกเจ้า บัดยามเมื่อสิมีผัวเด้อนางเด้อ จงทำตัวเป็นแม่เฮือน อย่าก่อไฟดอกเผาบ้าน ใส่แต่ตาลเนาะหวานอ้อย บัดยามป่าผัวเมียง บัดยามป่า บัดยามจ่ากับผัวเมียง เฮาเป็นหญิงต้องย้อนย่านละผัวแก้ว ว่าซ้ำไฟ ว่าซ้ำไฟนะ ลูกแม่เอ้ย กิจการเฮือนในท้องไว้ เอาใส่ใส่อย่ามัวเผลอเด้อคำเด้อ จื่อไว้เด้อหญิงสาว หุ่นถนอม ซุมน้อง อย่าลื่นของเมืองบ้าน จงทำตามหน้าที่ตัวของฉันนะ เจสายนำมาเผยเอ่ยเอื้อนเตือนให้ห่วงเที่ยวนะ ลูกแม่เอ๋ย เป็นเมียเขาอย่าคิดเลี้ยว เมียหอดเฮือนซานะ อย่าได้ผ่านความเฮือนก็คดีว่าอยู่นะ อย่ากินปูนออกฮ้อนท้อง อย่ากินไฟออกฮ้อนปาก อย่าอมสากให้เว้า อย่าผัวเจ้าว่าพลาดเพิ่มนะ จำไว้เด้อลูกหลาน จะเลี้ยงหาไว้ในเฮือนนะ อย่าเลี้ยงผีไว้เคหา ด่าผัวทุกแลงเช้า ให้ฮู้เก่งป่าหนึ่งเขา ตัวเฮือนที่เตียนบ่หนูที่นั่งที่นอนหัวสิ้นและเสื้อผ้า อย่าเก็บถอนเข้าใส่กันนะ ลูกแม่เอ๋ย หากสิสอนพวกเจ้านั้น ปีหนึ่งบ่จักจบ เรื่องความจริงเจ้าสิพบ บัดแต่งงานที่เจอพ่อ เอาละดอเพียงนี้ เกสานีอา เกสานีจะอ้างเหตุ จานทองเพชรแกงกอดน้อย เพิ่นเขียนไว้นะ ให้จื่อจำนั่นละนาละ อีนาง โอ้ย นี่น้อง จังสั่นละจันทาเอ้ย จันทีลูกหล้า ได้ยินจักความบ่ล่ะจันทา แม่บอกแม่สอนนั่นน่ะลูก เรื่องได้ยินก็ได้ยินอยู่ดอกแม่เอ้ย ผู้ใดเป็นหนูก็จื่อเอาโลด สำหรับแมวบ่จำเอาเด้อ ได้ยินบ่ล่ะยายจันที อีแม่ลาวสั่งสอนเจ้านั่นน่ะ หล่าก็บอกอยู่นี่ก็เนี่ยเอื้อยดีดีดอก หนูพอดว่าแมวพอดว่า แม่เอ้ย สิ่งที่เจ้าบอกสอนนั่นเจ้าบ่ต้องห่วง สำหรับหนูจันทีนี่จำได้ นำมาใช้อยู่ประจำ บ่เคยเฮ็ดให้เจ้าเสียใจ บ่เคยออกนอกลู่นอกทางดอกแม่จ๋า จำได้บ่ล่ะจันทา เอื้อยคำกะจ๋าสองคำกะจ๋าสั่นตั๊ว ก็ฟังอยู่นี่ล่ะแม่เอ้ย ผู้ใดมักจ๋า ผู้ใดมักจ้ากะจ้าโลด สำหรับจันทามีแต่เออกับเออนั่นล่ะ เออ แบบเว้ากับผู้บ่าวคือเว้าม่วนแท้ เอาก็เว้ากับผู้บ่าวเนาะ ก็เว้าม่วนๆ จ๋าๆ นั่นตั๊ว เว้ากับแม่เว้าจั่งใดก็ได้ตั๊ว เห็นกันนั่นเลี้ยงมาแต่น้อยจนใหญ่ พอแฮงแล้วตั๊วค่ะแม่ ลึงกันแล้ว ลึงกันแล้วสิมาจ๋ามาจ้า มันหนักขี้กระเดียม บ่กล้าเว้าดอก บ่แม่นดัดจริตคือยายจันที พู้นน่ะแม่มันว่าหนู โอ้ย อีหนูก็ได้ จะแม่นเป็นหนูอีกเขาว่าดีๆ แมวก็ได้ ย่านแมวยองหนูอยู่มื้อนี้ยายเอ้ย เอาคันจั่งซั่นอีแม่เว้าแล้ว ว่าหูซ้ายทะลุหูขวา คันจั่งซั่นหนูสิสอนมันอีกเด้อแม่เด้อ หนูสอนแมวเบิด คันบ่เป็นท่าก็เต้นยองมันโลดหนูแมว หาเทียมันฟังเนาะแม่เนาะ เออ มันบ่ฟังแล้วก็แล้วไป ซ่างหัวมัน เว้ามาเบิ่ง แม่เว้าแล้วก็บ่แล้ว ยายสิเว้าอีกสอนอีก แต่ปานนี้แม่ก็ยังบ่ฟังอยู่เนาะแม่เนาะ บัดนี้นา จันทีซอยก้อยพาทีเว้ากับเมีย ละเมียนางเอ้ย นางบ่เป็นลูกเหีย นางบ่เป็นลูกตุ่ม สิเป็นแก้วลูกคนนา สิ่งใดเฮ็ดให้แม่วน ลูกสิหลีกจากพันไม้นา แม่นมีไผมาสิทธิ์สอน สิบ่ฟังสะซ้ำนา นอกจากคำมันนาแก้ว บ่ฟังไผแม้แต่น้อย ลูกขอเดินตาม โอ้ย ขวางคุณแม่ทุกบ้านก้าว บ่ยอมเว้นเพียกทางนา ละยามคุณแม่ว่าสร้าง ลูกกะสิว่าสร้าง บ่ขัดแม่ดอกเวนี่นา แม่ว่าดี ลูกว่าดี บ่เอ่ยจาว่าเป็นไรนา ละหมายเชื่อคำมันดาแก้ว แนวตนเองเป็นลูกเมีย ละเมียนางเอ้ย บ่เอาขาดบ่เอาแค่ บ่แงงอนยังทอคอย สิว้อยสร้างว่าเหตุนำเออนา นี่แม่นคำกล่าวยาม ลูกสาวใหญ่คนต่ำเอียดนา ละเมียนางเอ้ย จันทีนางบ่เคยคิดสิเลื่อนคำมันดาแก้วนา ละขอเป็นแก้วให้แม่ฝัน ขอเป็นจันทร์ให้แม่จูบ ขอเป็นเทียนธูปไต้บูชาก่อนว่าตอนตาย เรื่องบุญมังวาดหวังไว้ ลูกสาวใหญ่ต้องมีสิทธิ์นา จันทีนางกะนึงคิด อยากได้หลายกว่าคนน้องนา สนองคำมันดาไทยบ่หมายเกินข้ามเรือน เพราะว่าเป็นตัวยืนในเรื่องให้ใหญ่ล้นให้น้อย บ่เต็มดอกเมียเอ้ยนา เอาความเข้มเสียงไว้ คือเกลือกันสินเฮานา เฮาเป็นแนวนอนหิน บ่แม่นเป็นหินก้อนนา บ่เป็นบ่อนให้ไผเย้ย บ่เป็นก้อยให้ไผแซ่ ขอเป็นแพเป็นผ้าปืนคนข้าให้แม่สงนา แม่จ๋า แม่บ่ต้องเป็นห่วงดอกเด้อแม่เด้อ ว่าหนูจันทีผู้นี้สิเฮ็ดให้แม่เสียใจแม่ สำหรับจันทีเด้อแม่บ่ห่วงจักนี่ แม่ห่วงแต่อีหล่าพุ้นละเดียวเนี่ย มื้อแลงก็แฮ่งสิมีลำซิ่งอีก มันสิไปซิ่งจั่งใดบุ ละเมียนางเอ้ย สาวจันทีกะจึงว่า ข้าแต่คุณแม่ข้า ข้าแต่คุณแม่ข้า ข้าแต่คุณแม่จ้า จะเป็นข้าแม่จ๋าข้าใครนางเอ้ย แม่เชื่อละล่ะจันที หนูก็ย้านแม่บ่เชื่อเนาะ เชื่อแท้ เชื่อคัก เชื่อแท้แน่นอน บ่เชื่อแต่อีลูกหลานนั่นล่ะเดี๋ยวเนี้ย จ้า มันดัดจริตเก่งเนาะ แม่มันสอนความหนูแม่ กันจันท่าก็ได้ เอื้อยเว้าก็ฟังแน่นางเอ้ย เจ้าก็อย่าต่อยต่อยต่อยแต่เอื้อยหลาย ละแม่นางเอ้ย คำแม่สอนเตือนต้านเสมือนคำที่ฟ้าแต่ง เว้าจังซี่ บ่แม่นเพียงคำแปลงจากใจจริงลูกผู้ตน ขันนางเบี้ยวให้หาลูกนะ จังว่าฟ้าฮ้องโป่งลูกสิห้ามถึงคุณนะ ว่าแต่หมุนมังยังมอบเว้นลูกสาวตนนะ สิทำตนเป็นคนเลี้ยงมารดาเยี่ยมจนกายเนา แม่นแม่ตายแล้วกะสิเผา ทำบุญหาคุณแม่พ่อ อย่าเคืองหอนนะ อ่อนกะใจสั่นดอกน้ำนะ ศรัทธา โอ้ย น้อง คุณแม่จ๋า สำหรับจันทีแม่บ่ต้องเป็นห่วง หนูสิทำตามใจแม่ ส่วนจันท่าเขาสิเป็นจั่งใดก็ปล่อยเขาไปซะแม่จ๋า ฟังแน่จันท่าเอ้ย เอื้อยเขาเป็นห่วง แม่ก็เป็นห่วง เดี๋ยวนี้มันแฮงฮ้อนแฮงเอานางเอ้ย ย่านไปมาแล่แถๆ จะไปลงในน้ำน้ำหมู่น้ำพวก ย่านเขาตกสันดอกหวา เอาเจ้าสิมาห่วงข่อยเฮ็ดหยังแม่เอ้ย ร่างกายสังขารของข่อยตัว หมู่เจ้าห่วงชีวิตของหมู่เจ้าทั้งแม่กับลูกโลดเป็นหยัง สิมายากหยังกับนำข่อยกะดอกกะเดี้ย แต่ข่อยใหญ่พอแฮงแล้วตัว มื้อแลงนี่ข่อยแม่นเป็นห่วงหลายแม่เอ้ย แม่น เขาสิเอามันไปดื้อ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 ทางใดบ่ข่อยว่านี่ มันแม่นหยังล่ะดื้อดื้อดื้อเด้อ จักแล้วข่อยย้านอยู่ โอ้ย อีหล่าก็ได้ มันได้แต่ความคิดละใหญ่ข่อยแม่ใหญ่เอ้ย เอาจังซั่นล่ะจันท่าเอ้ย เอื้อยเว้าก็บ่ฟัง แม่เว้าก็บ่ฟัง ก็ตามใจแมวโลด แมวสิเฮ็ดจั่งใด แม่บ่ว่าดอกลูกหล่าเอ้ย เอาเจ้ามีหยังสิเว้าก็เว้าให้แม่ฟังมันก่อนนะลูก เอาบัดนี้นี่ ซุมหมู่เจ้าฟังข่อยเว้าบัดนี้เนี่ย อีแม่ก็ดี ใหญ่ก็ได้ ฟัง ผอ. สิสอน อ้าว ผู้น้อยฟังบัดนี้เนี่ย ว่ามันเป็น ผอ. แม่ มันใหญ่กว่าเฮาพุ้นตัวนั้นน่ะ เฮาเป็นครูน้อย ลูกสาวหล่าเจ้า ก็สิใหญ่ตัวตามใจเจ้าของ ใหญ่พอแฮงแล้วสิฟังหยัง ย้านอยู่แม่ ย้านเจ้าบ่ได้ค่าดองอยู่ ย้านอยู่ ข่อยว่า เบิ่งพ่อกำนันมาจ่าไว้ 200,000 สิคือบ่ซั่นอยู่เดี๋ยวนี้ พุ้นน่ะ หวังแต่แนวจังซั่นตัว เอาเว้ามา มีหยังสิเว้าน่ะ ว่า อีแม่ได้ไป เบิ่ง บัดนี้ในตอนนี้ละ จันทาซอยฟ้า คำก้อยพี่สาวอ้อย จันทิหวานจังน้ำอ้อย สิขอส้มเติมหมากนาวดา นายหลายดี ฟังพี่สาวดอกเอ้ยเว้า จังแม่นอวกดอกโหหลาย สังบ่พากันตายเหมิด พวกหมู่คนสำอ้อยนี่นะ ไผสิดีกะดีแม่บ่เคยแค่สำพ้องไง อู้เอ้ยนอ สังบ่ผิดดอกงับได้ ยามคนเว้าบ่อยากฟัง เกิดชาตินี้ขอเป็นเก่ากาบ้าง แล้วแต่ไผสิเป็นห่วงข้านให้คนเอาไปขอเกี่ยวตำไปเนืองละ ขอเป็นสาวใจเตือง เอิ้นว่าสาวจอมสา ลองลงมาคือจอมแก่น หรือว่าฉันเว้าบ่แม่น ไปอยากเจอยอดนักสากะมาแม่ แม่นบ่แค่สิขอถามออดซื่อแสนนะ ฮอดแม่ผู้เตือนสอน เสื้อว่าบ่อนที่เคยคัน สิให้หวานจังใดได้นะ แนวว่าไฟที่เคยอ่อนบ่อ่อนเย็นคือน้ำท่า กามันดำคือจังมือกะลือแล้วจังสิขาว ตกวางอ้าวกะสิหาว สิถึงคราวซ้ำผู้บ่าวสิกว่าหยัง หญิงกะคนดอกคือกัน กะด้างเดียวดอกทั้งสิ้น ตีนมีมือเสมอเพียง บ่ผิดกันกะคือเพศ นอกนั้นกะด้างดาม อย่ามาตามกะสั่งตามดอกแม่เอ้ย การที่ลื่นพ่อแม่ห้าม บ่เห็นว่าดอกเสียหายดอกแม่เอ้ย พ่อแม่พากันตายเหมิด แห่งดีจังบ่มีผู้เป็นกลาง เจ้าได้ยินบ่แม่ ข้อยเว้าหว่างหนึ่งหั่นน่ะ ได้ยิน ชัดเจนบ่ ชัดคักชัดแน่ เจ้าก็เว้า การที่ลื่นพ่อแม่ห้ามมันบ่เสียหายเด้อ เออ คันพ่อแม่ตายเบิด สังดีสังสิบ่มีผู้เป็นกลาง พุทธจันทาว่านั่นน่ะ ยินบ่ล่ะจันที จันทาน้องสาวเจ้าว่า คันแม่ตายไปมันยังสิส่วงอกส่วงใจ เอา มันกะจังซั่น ว่าก็จ่มดุกะดอกกะเดี้ยเนาะ สาวจันทากะจังว่า แม่เอ้ยแม่ เฮ็ดผิดทางกะตามทอละ เดินผิดทางกะตามสร้าง จันทาเป็นลูกหล้าบ่ฟังเจ้าหาสิลง ดงหลวงขอขาดเพิ่งไปสิว่าดอกแนวใด ให้เห็นดีนำกันเหมิด บ่แม่นแนวดอกคนฆ่าละ รัฐบาลบ่เป็นก้าว ทางสภาต้องฟ้องโจทก์ สิมาโทษแต่ฝ่ายค้าน แม่นไปแล้วจังสิยอมดะ แนวสิเว้ากลอมๆ บ่เห็นอ้อมของความหมาย ไปอยากตายเป็นโบราณ ใกล้ตายดอกนั้นแล้ว สาวจันทาบ่เอาหัวมันแล้ว หาบางเทื่อ หาบางลาวจะต้องเรือละ แม่สิว่าดอกหน้ามึน หรือว่าแม่สิว่าดอกหน้าด้าน สิขอค้านว่าแลมึน ถึงว่าคนสิเว้าพื้น บ่ได้ตื่นดอกขนขา สิขอจาไปตามนึก บ่ได้งึดไปดอกทั้งสิ้นนะ บ่ได้ใส่กุญแจลิ้น สิตามใจชอบ สมพอตอบจะต้องโต้ สมพอสอจะต้องถาม สมพอตามจะต้องตาม ให้ลงวานดอกแห่ความสิฟังความยาวนอ คนยันได้ดีย้อนความเว้าดะ เสือเฮ็ดยำคำคนเฒ่า สาดมีฟันบ่เต็มปาก บ่อึดอยากแต่เรื่องคุยข้าอ้างละ ว่าเกิดโดนอะไรเด้อ อีแม่เอ้ย น้องนั่นแหละนะ อีแม่ อีแม่เอ้ย ข้อยนี่ขอบอกเจ้าไว้ สิบ่เชื่อดอกคำไผ สิเชื่อใจตัวเอง บ่เชื่อไผดอกทั้งสิ้น เข้าใจบ่ เอื้อยบอกก็บ่ฟัง แม่บอกก็บ่เชื่อ นั่นเห็นบ่เนี่ย กองเชียร์ข้อยเด้น่ะค่ะแม่ โอ้ยเนาะ ได้ยินบ่ล่ะจันที น้องสาวเจ้าเว้าน่ะ เออ เอาใส่เบิดโลดยาย คุณแม่จ๋า บอกมันแล้วมันบ่เอาความกะซ่างมันล่ะแม่เอ้ย เออ ก็แล้วแต่เขาล่ะ เขาใหญ่แล้วแม่ เอากะจังซั่น ตัวใหญ่แล้วก็ตามจิตตามใจแล้วตัวค่ะแม่ สิไปเสียหยังแนวคนเฒ่าแนวมีฟันบ่เต็มปาก เออ เลียหาแต่เรื่องพูดมาก คุยอ้างแต่เกิดโดนนั่นตัว เว้าหยังเกินกะว่ากูเกิดก่อนมึง ก็ต้องเสียกูเป็นหยัง เป็นหยัง คุณน่ะแม่ เอ้ย คือกันล่ะ ก็ไม่ออกบ้านท่าม่วงแม่ข่อยก็ได้ เว้าดู จ่มดู เออ กะจ่มกะย้อนอยากให้ลูกได้ดับได้ดีนางเอ้ย เอา เจ้ากับเอื้อยกับน้องเว้ากันโลด แม่สิไปฟังเทศน์นำเพิ่น คือว่าเทศน์ม่วนแท้ เอาอีแม่เจ้าสิไปไสก่อแม่ แม่สิไปฟังเทศน์ ไปฟังเทศน์งานบุญติแม่ แม่น เอากระต่าให้จักหาบนี่เด้อ ได้ยินว่าเพิ่นเฮ็ดบุญ ฮะ เออ สิฟังเทศน์ โอ้ เพิ่นบอกลูกสาวหล่า เราก็ได้บอกแม่ แม่สิฟังเทศน์นำเพิ่น เอา คันจังซั่นอีแม่ไปซาจังใด จันทามันก็น้องหนู หนูสิสั่งสอนบอกสอนมันเองดอกแม่ ใส่ละกะตาเด้ เจ้าสิไปหยังกะตาแม่ เอา เพิ่นกินทานดีดี แม่สิไปขัดใส่ขนมข้าวต้ม ใส่น้ำขอกน้ำโคก ใส่กล้วย ใส่หยัง มาบ้านสู่กินซั่นตัว เอาแม่เอ้ย จะไปทำบุญ จะไปหวังหยังแนวนั้นแม่ เอา กะทำอยู่ เป็นบ่เทศน์เพิ่นบ่ให้ เพิ่นก็ให้คือเก่า แต่สิเอาหลายกว่า เจ้าถือกติว่าแม่นคน จะแม่นเจ้าบ่เอา คนอื่นก็เอาคือว่านั่นติ แม่น เอา คันจั่งซั้นเจ้าไปฟังเทศน์ ไปร่วมบุญ ไปทำบุญนำเพิ่นเด้อแม่เด้อ เออ เอา ข้อยสิบอกสิสอนมันเองดอกแม่ บอกเว้าสอนกันดูน้องเอื้อย สิเป็นจั่งใด สิฟังความเอื้อยมันบ่ แม่ไปก่อนเด้อ จันทา จันที จ้า เอาไปแม่ แม่นหยังใหญ่ แม่นหยังบัดนี้มาเปลี่ยนสีไว้คือขี้กะปอมกาแท้ หันหน้ามาพี้ หันหน้ามาพี้ ยายมีเรื่องสิเว้านำ แม่นหยังมันคือปลากระดีดถืกน้ำใหม่แต่บัดนี้นะ ทั้งยิ้มทั้งหัว แต่อีแม่ย่างลงเฮียนบัดนี้เนี่ยใหญ่ เอ้ย บ่ต้องยิ้มต้องหัวจั่งใด อีแม่ลาวไปแล้ว บัดนี้เฮามาเว้าสองคนพี่น้อง หันหน้าเว้ากัน เว้าหยัง ตามภาษาหัวอกลูกผู้หญิงคือกัน เป็นจั่งใดเจ้าค่อยว่าจั่งซั้นใหญ่เอ้ย มื้อนี้อีหล่าว่าสิไปไสก่อน นัดไผไว้ก่อน สิไปไสเกาะมื้อนี้ ฉันจะไปแห่นาค จะไปแห่นาค แม่น นัดผู้บ่าวบ้านท่าม่วงคุ้มวัดไว้ติ นี่ล่ะ เตรียมตัวไว้โลด บ่าย 3 โมงนี่ล่ะใหญ่เอ้ย เจ้าบ่ไปนำ มักเขาว่าซั่นเถาะ แม่น อยากได้เขา แม่น อีหล่าเอ้ย คันเว้าเรื่องอยากได้ลูกได้ผัวนี่ เอื้อยนี่มันอยากได้แฮงกว่าโต เอา เว้าอยู่นี่เจ้าเก็บกดซั่นติหั่นน่ะ เอา กะอีแม่อยู่นำอยู่ต่อหน้าอีแม่ เอื้อยสิแสดงออกบ่ได้ ฉันว่าแล้วตั๋ว แม่ใหญ่เอ๋ย บัดนี้เนี่ย ข้อยว่าแล้วตั๋ว นี่ตั๋วโตกินไก่ไฟไหม้แกบ คันแม่นใหญ่ข้อยนี่ตั๋ว คันว่าจั่งซั้นน่ะ คือมันจั่งซี้ อีแม่นี่มีลูกสองคนแม่นบ่ จ้า จั่งใดเวลาต่อหน้าเพิ่นเนี่ย ให้มีดีผู้หนึ่ง บ่ดีผู้หนึ่งเนี่ย มันละแม่นเป็นหลายโรคความดันเบาหวาน หาเที่ยลาวช็อกตายเฮ็ดจั่งใด อันนี้ตั๋วจั่งดี เฮาสิได้สบายใจ ไป ใหญ่เอ๋ย สบายใจจั่งใด ไทบ้านท่าม่วงสิเว้าพื้นว่าเฮาฆ่าแม่แล้ว อ้าว ก็ธรรมดา ลาวก็เฒ่าชะแลแก่ชรามาแล้วเนาะ โอ้ เดี๋ยวนี้เจ้าเว้าเอาใจลาวซื่อๆ เว้าเอาใจลาว เว้าเอาใจลาว โอ้ย มาซะเว้าซังว่าแท้ ฉันมาคิดเหลือโตนเจ้าแฮงแท้บัดนี้เนี่ย ก็นั่นล่ะ ใหญ่ เอื้อยมันอยากได้ผัวกว่าโต แสดงว่าแกแสดงออกบ่ได้ โอ้ย เป็นจั่งซั้นติบัดใดอ่ะ เจ้าก็อยากได้คือกันล่ะว่าติผัวเนี่ย เออ อยากได้ อยากได้ อยากได้พุ้นละ คันเจ้าคาตาคำอีแม่จ้าง เจ้าก็บ่ได้ เจ้าสิเป็นสาวแก่ข้างบ้านอยู่จั่งซี้แท้แน่นอนล่ะใหญ่เอ้ย ก็มันแสดงออกบ่ได้ ต้องตามใจอีแม่ ก็เลยว่าเหลือโตนโต ในเมื่อว่าจันทาอยากได้ผัวเนี่ย เอื้อยสิสนับสนุน ซ้ำอีแม่ลาวบ่อยู่ เอื้อยสิสนับสนุน สิซอยให้โตนี่สมหวังซั่นเด้ เอา ซอยให้สมหวังจั่งใด ไทบ้านไทเวียงเพิ่นสิบ่เว้าพื้นทานขวัญติ ย้านไทบ้านท่าม่วงเว้าพื้น แม่น นัดผู้บ่าวไว้นี่ สงสัยเห็นเนี่ยบ่ ขี่มอไซค์ผ่านหน้าผ่านหลังอยู่เนี่ย ไปนำเขาเลย ไปจั่งใดล่ะ เอ้า ก็ไปนำเขาอาลาดตั๊ว เอา บ่มีเงินจักบาทเด้ล่ะใหญ่ เอาเงินมาให้ฉันแน่ เจ้ามีเงินบ่ เอา สิเอาไปเฮ็ดหยัง อ้าว ไปข้างหน้าก็ต้องใช้เงินตั๊ว ซื้ออยู่ซื้อกินนั่นตั๊วเนาะ มันบ่ยาก บ่ต้องแต่งกระเป๋าไป ถ้าแต่งกระเป๋าลงเฮือนไป ไทบ้านท่าม่วงต้องเว้าพื้นว่าโตแล่นนำผู้บ่าว เอา เฮ็ดจั่งใดหั่นใหญ่ มันสิยากหยัง เอื้อยสิแนะนำ มึงก็จะแม่นชั่วเนาะ เอา ฉันก็บ่ฮู้จักเนาะ ฉันก็เก่งตั้งแต่ปากซื่อๆเด้ มันบ่เก่งคือเจ้าเด้ล่ะเอื้อย ถามเอื้อย ถามเอื้อย เอื้อยสิแนะนำ เฮ็ดจั่งใดแนะนำมาโลด ฉันสิเอานำเจ้าซุอย่างนั่นล่ะ ฉันน่ะเก่งแต่ปากซื่อๆดอก เอาจั่งซี้ มื้อนี้อีแม่ไปฟังเทศน์แม่นบ่ แม่น ลาวสิมาง่ายบ่ล่ะ บ่มาง่ายดอก ลาวเทศน์จบ กว่าบาดสิเทศน์จบ เออ บาดที่นี่โตนี่ไปนำเขาเลย ฉันก็สิไปแล้ว ฉันสั่ง เสียพาไปซื้อเอาข้างหน้าพุ้น เซ็นทรัลขอนแก่นพุ้น จ้า บ่มีเงินแม่นบ่ บ่มีเงิน สังเกตเบิ่งอีแม่นี่ขึ้นไปไหว้พระซุมื้อ จ้า ลาวไปเฝ้าห้องเงินเด่น เอา ลาวเอาเงินเสี่ยงไว้อยู่หอ ข้างฮ้านพระ ตู้หมอน ใต้หมอน ใต้หมอนชั้นสอง อ้าว แม่นนั่นแล้ว ลาวเสี่ยงไว้เป็นหมื่น ลาวเสียใจเจ้า ลาวเอาไว้ไสเจ้าก็สิฮู้จักเบิด ลาวบ่ให้ฉันเห็นนำจักอันจักอย่างดอกอีแม่ ลาวบ่เสียใจฉัน เอา กับแม่ลาวเสียใจ เอื้อยเว้าหยังขึ้นลาวเสียใจหมด นั่น บัดนี้เฮ็ดจั่งใดบัดเนี่ย เอื้อยสิเอามาให้ เอามาให้ แล้วก็ไปนำเขาเลย เอา บ่ยากเด้อล่ะยาย คันเจ้าว่าจั่งซั้น ฉันจั่งสบาย ไปนำเขาอาดลาด บ่ต้องมา อีแม่นี่ เอื้อยสิดูแล เอื้อยนี่สนับสนุน เอื้อยเว้าจั่งซี้นี่ เพราะว่าเอื้อยอยากให้สมหวัง เอื้อยเหลือโตนโต โอ้ย เจ้าก็จั่งแม่นดีเนาะยายเนาะ เฮาพี่น้องกัน เฮาพี่น้องกัน อ้าว คันแต่ว่าจั่งซั้น ฉันสิเฮ็ดกระทำตามยายเอ้ย ไปซะติ ไปเอาเงินนะอีแม่มาให้ฉันซะหั่น เจ้าอย่าว่าฉันลักเอาของลาวเด้อ เจ้าต้องหาวิธีแก้ไขเอาเองเด้อ หม่องหั่นน่ะ อีแม่มา เอื้อยสิรับหน้า เอื้อยสิแก้ต่างให้เอง อีแม่มานี่ เอ้ย เว้าหยัง ลาวเชื่อหมด โตก็ฮู้บ่แม่นติ แม่น เจ้าเว้าอันใดลาวก็เชื่อเจ้าล่ะ เพราะว่าลาวว่าเจ้าฟังความลาว ฟังความลาว บัดนี้เห็นตัวเว้าว่านัดผู้บ่าวอยากไปนำเขา อยากสมหวังความรัก เอื้อยก็เหลือโตน โอ้ย เจ้าจะแม่นดีเนาะ ใหญ่เนาะ เอา คันเจ้าว่าจังซั่น ฉันสิเฮ็ดกระทำตาม คันจังซั่น ใหญ่เอ้ย พุ้นละ คันอยู่ได้ไปเป็นมั่งมีเป็นเศรษฐีแล้ว ฉันสิมาเยี่ยมยามถามข่าวเจ้าดอก ให้เจ้าฝากเบิ่งอีแม่นำแน่เด้อ ใหญ่เด้อ บ่ต้องห่วง บ่ต้องห่วง อีแม่เอ้ย สิดูแลอย่างดีเลย เอา อังซั่นฉันสิไปเด้อ เดี๋ยวลาวสิมาก่อน ลาวสิฮู้ ลาวสิเห็น ฉันไปก่อนเด้อ เอื้อยเด้อ ฝากเบิ่งอีแม่นำแน่เด้อ เอื้อยเด้อ เอา ดูแลเจ้าของ บ๊ายบาย ไปแล้ว สมน้ำหน้าไปแล้ว อาดลาด โอ้ย สะใจสมใจข้อยหลายซะใหญ่เอ้ย นั่งหลับเลย ส่วงวะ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  ปานยกภูเขาออกจากเอิก ส่วงหยังบัดนี้ มันชั่วหลาย นี่ล่ะเพิ่นว่าคนโง่ย่อมเป็นเหยื่อคนฉลาด ข้อยตั๋วไปนำผู้บ่าวก็ไปเสย ตั๋วไปนำเขาก็ไปเสย อีแม่มานี่ล่ะ ข้อยสิซ้อสิฟ้องอันใดมันดี ข้อยก็สิหอบใส่ข้อย อันใดมันชั่ว ข้อยก็สิเตะใส่อีจันทา มันจะมาสิเสร็จ มันสิมาสิเหลือหยังเนาะ ไปฟัง อีแม่ลาวเชื่อข้อย เทศน์ก็จะม่วนหลายยายเอ้ย นั่น เสียงเว้ามาแล้ว ใส่กระตุ้นข้าวหนม เจ้าภาพเพิ่นเอาให้ โอ้โอ้โอ้ เสียงเว้ามาแล้ว เสียงเว้ามาแล้ว มาแล้ว ผู้ข้าทานไป 20 บาทหนึ่งได้เต็มกะตา จะแม่นโพดแม่นโพเนาะ จันทีเอ้ย จันทามารับแม่แน่ลูก โอ้ย จะแม่นหนัก โอ้ย หนักหลาย จันที จันทา เอ้า มันอยู่นำกัน มันหยุมหัวกันซั่นติยาย ข้อยอยากว่าล่ะ แมวกับหนูมันสิยองกัน แต่ซุมื้อนี้แมวกับหนูมันถืกกันแล้ว บัดลูกผู้ข้ามันคือบ่ถืกกันจักเทื่อ มันเป็นจั่งใด เสียงจันทาอายเด้อจันที เอ้า มันแฮงขึ้นเรื่อยๆ แท้ เอ้า แม่จ๋า โอ้โอ้ย แม่จ๋า จันที ตัวนี้มันเป็นหยังจั่งฮ้องจั่งไห้ เกิดเรื่องใหญ่แล้วแม่เอ้ย เกิดเรื่องใหญ่แนวใด ไผมาลักขึ้นเฮือน ไผมาลักคืนขมสูติ บ่มีผู้ใดมาลักขึ้นเฮือน บ่มีผู้ใดมาลักคืนขม เอา มึงเป็นหยังคือไห้ซะน่ะ เกิดเรื่องใหญ่แล้วแม่เอ้ย เกิดเรื่องใหญ่แล้ว เออ อีจันทามันไปทางใด คือบ่เห็นมาอ่อยเอื้อย อ่อยเอาเอื้อยเอาพี่ ไปนำเขาแล้ว ไปแล้วแม่เอ้ย ผู้ใดไป ผู้ใดไป คือจั่งซี้แม่เอ้ย มันเป็นจั่งใด เว้าให้แม่ฟังคักๆ เบิ่งก่อนน่ะ ลูกสาวหล่าเจ้าแม่ มันเป็นหยัง อีจันทา เออ มันนัดผู้บ่าวมาหา เอ้า เจ้าไปฟังเทศน์แม่นบ่แม่ เออ มันนัดผู้บ่าวมาหน้าบ้าน โอ้ ขี่มอไซค์มารับกัน มาสร้างเว้า ข้อยนั่นแหละ สร้างว่าจันทา ไปห้ามน้อง แม่ก็แล่นไปห้ามน้อง เสียอกเสียใจ เว้าเศร้าเว้าแลมันยังกล้าไปอยู่ตินาง น้อง ข้อยแล่นไปห้ามน้อง ข้อยว่าจันทาเอ้ย มึงสิไปหยัง อีแม่สิห่วงมึง เออ อีแม่ละสิเสียอกเสียใจเด้อ ห้ามน้อง มึงสิไปหยัง ปานนั้นก็บ่อยู่ มันว่า มึงอย่ามาห้ามกูพะนะ มันว่าปานนั้นติ มันด่าหนู แม่ มัน ด่าหนู ความรักขึ้นตา ความรักขึ้นสมองมันติ โอ้ แล้วที่สำคัญเนี่ย คักบัดฮะเนี่ย ผู้บ่าวมันน่ะ ก็มาสิมาหุ้มมาตีนาง อ้าว นางหลบทันเนี่ยแม่ มันคือเป็นจั่งซั้น ก็ซั้น มันสิมาหุ้มตีจั่งใด แม่นตายแม่เอ้ย อีจันทาก็ซอยกันกับพวกผู้บ่าวมันติ เออ แม่ โอ้ แล้วอีกอันหนึ่งมันฝากความหาเจ้าแม่ ฝากว่าจั่งใดอีก มันว่า ฝากบอกอีแม่เด้อเด้อ ก็เซาไห้ซะอีหล่า กูอยากอาย มันว่า เด็กน้อย บ่เฒ่าก็ตาย บ่ป่วยก็ลาวตายโลด ว่ากูบ่มาเหยียบดอกนะ มันว่าแม่ ว่าเด็กน้อยไห้ก็เป็นตาฮักอยู่ดอก แต่ผู้เฒ่าไห้ที่เป็นตาซัง มันว่าจั่งซี้ล่ะแม่ ว่าจั่งซั้นอีหลีน่ะ จ้า โอ้ย จันทาเอ้ย มันไปจั่งใด ไปนำเอาน้องแม่ลูก สิฟ้าวไป บ่ทันได้โดนนาง ฟ้าวไป แล้วที่สำคัญแม่ เงินเจ้า เจ้าไว้ไสแม่ อยู่ใต้หมอน แม่ทันได้ไปเบิ่งอยู่ มันเอาไปนำแม่ มันเอาไปเบิดแล้ว มันเอาไปนำเบิดแม่ ปาด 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 คือบ่ห้ามน้องแน่ มันเอาไปหยังแม่ เฮาว่าสิเอาไว้ซื่อๆ เอาหนูห้าม หนูดึงน้องไว้ โอ้ มันพากัน มันฮู้ได้จั่งใดว่าแม่สั่ง แม่ส่ง แม่เสือกไว้หั่น มันฮู้ได้จั่งใด เอาแม่มันซ้อม มันซ้อม ซ้อมซุมื้อ จ้า ปาด อีบ่ดับบ่ดี บัดเห็นก็บ่ดีแต่ใดเนาะ อีอันนี้ โอ้ย อีผีกินหัวมันเอ้ย บ่แม่นหนูบ่ห่วงน้อง แม่สั่งมันหลายแท้ บ่แม่นหนูบ่ห้ามน้องเด้ แม่เสียใจ เอ้ย ยายเอ้ย หนูเนี่ยฮักน้อง คือนำน้องจั่งหยัง เอาไว้แต่ว่าแสนสองแสน บ่ ได้จักสลึง มันแล่นไปนำเขาซ้ำ ทำใจแม่เอ้ย จั่งแม่นเป็นตาซังแท้ ไปนำเอาลูก ไปนำเอาน้องซะลูก นี่ในตอนนี้นะ แม่ใหญ่เอ้ย เป็นปางขอน โอ้ ทำใจซะแม่ ข้อยสิเบิ่งสิแลเจ้า ผู้มารดาเอ้ย ได้เกิดบุญ โอ้ยนะ โพดบ่เป็นจังบุญ เลี้ยงลูกมาโพดเลินยิ่ง เป็นยิ่งดื้อคือกะนง ฉันผู้พวงเอ้ยหลงในหน้าที่ของมารดานะ อ้างอุลานี่ ทำใจซะแม่เอ้ย มันไปแล้วก็ซ่างมันเถาะแม่ ข้อยสิเบิ่งสิแลเจ้าดอกแม่ อ้างอุลาเหลือหลาย ลูกบ่ฟังบ่คำสิ คิดเห็นเด้ คิดเห็นข้าวเนาะปางกี้นะ แต่ทำเพียรจนเติบใหญ่แม่ใหญ่เอ้ย ยามลูกหัวก็ได้หัว ยามลูกไห้ก็ได้ไห้ ยุงอินบ่ให้โต จันนะท้าเอ้ย หนูสิเบิ่งสิแลเจ้าดอกแม่ จังใดแม่ก็เป็นห่วงมันอยู่คือเก่าน่ะลูกหลา แม่ มันก็เป็นลูกเป็นน้องเจ้า มันไปมันบ่กลับมา แสดงมันบ่ฮักเฮาตั๊วแม่ จันนะท้าเอ้ย แม่อุตส่าห์ซักผ้าอ้อม ที่ผ้าเยี่ยวได้เที่ยวบ่าย กว่าสิกายปากกาเยี่ยวแล้วโน่น แทบบดแฮง แทบบดเส้นนะ แทบบดเอ็น แทบบด ลูกแม่เอ้ย กะลำพริกกะลำเกลือ ของทะเลงทุกๆ ชิ้น อยากกินได้ก็บ่กิน นอนไล่ยุงไล่หิน เอกองเพียรถนอม แม่ยินยอมเด้อ เศร้าไห้ซะแม่เอ้ย เขาสิเว้าพื้นเฮาแม่ แม่ก็อดบ่ได้ละนางเอ้ย มาเดี๋ยวนี้แม่เสียอกเสียใจหลาย แม่ยินยอมพลีชีวิตเพื่อลูกตนเสมอเพื่อ บาดมันแผลกะโอ้ยเพียง จังแม่นมันเป็นหาย เมากามา บ่คิดที่ลูกแม่เอ้ย ของตันตี ประเพณีที่เพิ่นเขียนขีดไว้ ปัดวางเทียมว่าปล่อยไหลนะ พ่อใหญ่เอ้ย นี่ละเนาะ เพิ่นว่าไว้ละ เพิ่นว่าไว้ ผลหมากไม้บ่ฮ้อนฮนไก่โกกนะ ที่เอิบที่ไก่ละปงพาง บักอย่างที่ไก่สร้าง กุนชะโลแนวสร้าง จะหนีไก่ดอกวงป่า โอ้ย หาพวกเกี่ยวปงเดือ แต่ทางสร้างบ่ประสงค์นะ ห่วงนี้ไก่จากน้ำ ทั้งที่บ่มึนมา นางนี้ไก่บ้านดา พ่อบ่ฟังดอก เจียมผีเจียมเฒ่า บ่เจียมเฒ่าเอ้ย บ่เจียมเถือก บอกจนปากเปียกจืน คืนมื้อก็บ่ฟัง จิมันเฮ็ดขายขี้หน้าแม่เนาะจันทาเอ้ย เฮ็ดจะได้กับอีอันนี้ดีเนาะแม่ใหญ่ สร้างลูกหลานเลยหานี่นะ ใช่พี่มันคงมูล สู่ในมันนะ หลายเด้ อันนี้นางลูกสาวน้อย มันมาทำให้ข้อยเสียใจหลายแท้น้อง บ่คือกำลูกสาวใหญ่ ลูกผู้อกปัดคือไก่ บาดว่าลูกผู้ลาผัดเป็นบ้าว่าลักเมีย ว่าแม่นมีเท่านี้ ที่ลูกลื่นดอกคำสอน นางบ่ต้องนอนบ่คิด แอบลักหนีน้ำสายสู่ ให้เขาสู้ ให้เขาสอน ให้เขาสอน บ่เว้าแม่ นะ ข้าสมมาเฒ่าแก่สลึงเดียวก็บ่ได้ คนเว้าว่าเก้าควรเออ คันมันม่วนไผรอยิงเออ ยามคนเก่านินทา คงบ่มีปัญหา บ่ว่าหยังพอดี นี่อย่างเดียวคนเว้าเพื่อนนะ ฟังยามได้โลดบ่ม่วนเลย นะ คำบอกคือบ่ควรกะที่เขาปั้นหน้าไม่เป็นตอนบ่ตอนตัว แค่คิดไปแค่อาโอย เพราะอยากฮ้องโฮคืองัวดง เด้น้อง โซตกลงนอนค้าง ซ้ำข้ามอยลงท้อง ฟ้าขนองหันหา เป็นข่าวข่าวประเด็นติวเลย เห็นฟ้าเยอะจิวคือมันเยอะนะ อาเฮยหัวนั่นละนะละเด้น้องนะ โอ้ โอ้ย นั่นแหละนะ จันทา จันทีเอ้ย แม่ฮู้จักคักละบัดนั้นนี่ ผู้ใดที่ฮักแม่แท้ ผู้ใดที่ซังแม่คัก แม่ก็ฮู้จักเทื่อนี้ละจันที ฮู้จักไปแม่จ๋า แม่ฮู้จักแล้ว คันมันฮักแม่ห่วงแม่ มันต้องอยู่บ้านอยู่เฮือน มันสิบ่แล่นไปนำเขา แม่คิดไปคิดมา หนูนี่ แม่ซังมันละบัดนั้นเนี่ย ฮักน้อง อีลูกหลาแม่ซังแล้ว หนูนี่ไปแจ้งความฮอดสถานีตำรวจพุ้นแม่เอ้ย โอ้ ไปแจ้งไว้แล้ว จ้า เขาบ่ได้ข่าวติลูก เขาบ่ติดต่อมาแม่ โอ้ย มันไปมิดเอียนเสียมไปฮอดใดล่ะบุป่านนี้ มันก็น้องหนู หนูก็คิดนำมันอยู่เด้ หนูก็คิดฮอดแมวอยู่ติ จ้า โอ้ยเนาะ บ่ย่านแมวมาหยุมหนาเอาติ โอ้ จังใดก็เสียต้องแม่นหมู่จ้าว่า แม่นหยังก่อนนาง หนูจ่มผู้เดียวแม่ สิจ่มว่าจังใด แม่ได้ยินว่าอีหยัง เสื้ออีหยังซั่นเด้ จังว่าในตอนนี้นะ ในตอนนี้สมหมายแม่งข้างสีแดงข้ามสีกาม หำที่เคยได้แกะมาหมูน้อยบ่ได้เลี้ยงนะ ยังก็ได้ขูดเนื้อของคุณแม่จนเหมือดกาย ลูกสาวปายมันลักนี่กะจังดีกะใจเอื้อยนะ ต่อจากนี้เมื่อยปานใดกะสิสัว เพียปานใดกะสิฟ้า สวงใจเด้ โอ้ย จะเป็นสวงอกสวงใจ มึงอย่ามาเด้อ ข้อยนอนภาวนาซุมื้อ อิติปิโสภะคะวา มึงอย่ากลับมาเด้อ ข้อยว่า เป็นหยังบัดนี้จะว่าลูกแม่ใหญ่เกษินีมีจักคน มีสองคนแม่นบ่ ถ้าอีหนึ่งบ่อยู่ อีลูกสาวหล่าบ่อยู่ จะว่าเฮือนหลังนี้ ที่ดินหลังนี้ ที่ทางข้างเข้ามาสิเป็นของไผ จะว่าเป็นของข่อย จะว่า เอ้ย ฮ้อนเงินชาวบ้านกินอีพ่อ ธ.ก.ส. ข่อยก็สิได้ตั๋ว เจ้าว่า ละเมียนางเอ้ย ฮอดบ่อนเบี้ยว จังสิเบี้ยวบ่ทันเกี่ยวทางเสีย ต้องเลียข้ามารดา เพื่อได้บุญมาคล้องไว้นา หายใหญ่เต็มละคราวนี้ จนไหลนองออกทั้งปาก ย้านแต่ให้น้อยน้อย มันนั่นสิบ่พอ เออ นะ งูทำทานกับเหลือมวัว เซ็งกันเบิ่งทางผิด สิใส่สิทธิ์มูลมัง จากเมียมาหนุนเขานะ เอาให้เมิดเอาให้เสียง ยังแต่ตัวดอกก้อนตน เจ้าสมาเบิ่งหน้าข่อยคักแท้ ละเมียนางเอ้ย มือใดให้ใหญ่หล่น คนสิย่องว่าทั่วแดนดอกแม่ เอ้ย นะ คุณแม่จ๋า จันทีว่านี่แม่กินข้าวกินน้ำเสร็จน้ำตาออกไปนอนพักผ่อน ข่อยสิดูแลเจ้าเองแม่ โอ้ย แม่สิกินได้บ่ละข้าวน้ำซ้ำปลา สินอนหลับบ่นางเอ้ย แม่คิดฮอดมันคือเก่านั่นล่ะ จักสิไปชั่วไปดี ไปจังใดไปถืกทำร้ายทำหยังแม่ก็บ่รู้นำน้องเจ้านะอีหล่า ละเมียนางเอ้ย กินข้าวเฮาพี่ดอกหน้านอนเฮือนเฮาพี่ดอกเมีย อย่าไปเงือดอย่าไปอีเค อย่าจะไปให้สะอื้น ประเดี๋ยวเจ้าสิป่วยใจนะ ธรรมดา ฝนหมากไม้บ่หล่นไกลโกกนะ แต่นกกามันพาไปจังได้หนีนกไก่ตนหนึ่งนะ ละเมียนางเอ้ย จังใดอีหล่า แม่จ๋า เป็นจังใดนะ สาธุ เสี่ยวข่อยตัวนี้ เป็นเสี่ยวกันตั้งแต่หือ ละเมียนางเอ้ย แหนงสู่คนของเขาที่เฮามีมอบให้ข่อยซา สวนเราและเฮือนมูลมังยังมอบให้ข่อย จันทีน้อยผู้นี้สิเพียรเลี้ยง นะ ดอกเมียเยียงสั่นดอกน้ำนะ แม่นางเอ้ย โอ้ย น้อง แม่จ๋า ว่าจังใดนาง มันไปแล้วก็ทำใจ ปล่อยมันไปตั๋วแม่ สิซั่นตั๋วลูกหล่าเอ้ย เอาจังสี่ซะแม่ เอาจังสี่ซะหนูว่า บ้านใดมุมใด เอาจังใดลูก ในเมื่อว่ามันไปแล้วเนาะแม่เนาะ จันทีนี่ว่าเจ้านี่นับมื้อเฒ่านับมื้อแก่แม่เอ้ย แม่ ข้อยว่านี่เฮ็ดให้มันถูกมันต้องซะแม่ เฮาก็เหลือกันสองคน ที่สำคัญเฮือนเฮามีแต่ผู้หญิงเด้แม่ เฮ็ดจังใดอีหล่า เฮือนติดทางอันตราย เฮ็ดจังใดจังสิถูกต้อง ข้อยว่านี่ ตอนนี้น่ะ ให้เจ้านี่มอบมูลมังสังขยาให้เป็นซื้อข่อยมันเหมิดซะแม่ มอบไว้แต่ลูกหล่าเลี้ยงไปจักหน่อยก่อน สหายอีจันท่ามันกลับมา เอาจังสี่แม่ เอาจังใด ถ้าอีจันท่ามันกลับมา ข่อยในเปืองฐานะเป็นเอื้อยมัน ข่อยบ่ถิ่มน้องดอกแม่ เจ้าสิจัดการเองดอกว่าติ จ้า สิแบ่งให้น้องเอง จ้า มีจ๋ามีพิรุธแต่ยาย เจ้าบ่ต้องห่วงแม่ ฉะนั้นเจ้าเฮ็ดให้มันถูกมันต้องซะตอนนี้ อาเทียเจ้า เว้าง่ายๆ อย่าสิว่าข่อยสาปแช่งเจ้าแม่ หาเทียมื้อสันวันดีเจ้ามื้อล้มตายในห้องน้ำเพียงใด โอ้ ย่านแม่ตายก่อน ข่อยสิบ่ได้ฟ้องเอามูลผีติแม่ ย่านบ่ได้มูลได้มั่ง เฮ็ดให้มันง่ายๆ โอ้ แต่กลับมาเจ้าอย่าลืมแบ่งให้น้องเด้อล่ะลูกหลานเด้อ ให้มันกลับมา เจ้ามอบเป็นซื้อข่อยเด้อ เจ้านี่หนูทางกินทั้งทางนอนว่าง ก็ไปจังหันนำหมู่เพิ่น ข่อยสิดูแลเจ้าเองแม่ หามันบ่กลับมาก็เจ้าเป็นทั้งลูกสาวหล่า ลูกสาวกก ลูกสาวปาย ลูกสาวหล่าอยู่นี่แม่นเบิด ลูกสาวกกก็อยู่นี่ ลูกสาวหล่าก็อยู่นำจันทีนี่แม่ ถ้ามันบ่มาว่าเฒ่าไป จ้า ถ้ามันมาแล้วก็เหลือตนน้องนี่ลูกหลานเด้อ จ้า โอ้ย อีหยังกูย่านแท้ ปานปอแปดมันจ้าแท้ ฉันได้แล้วมอบให้หมดเด้อแม่เด้อ โอ้ย เอา แล้วที่สำคัญเฮือนหลังนี้นี่เจ้าเป็นเจ้าบ้านเนาะแม่เนาะ แม่น ฉะนั้นเจ้าก็โอนให้ชื่อข้อยนี่เป็นเจ้าบ้านเด้อแม่เด้อ เออ ชื่อตัวเป็นเจ้าบ้านน่ะนามสกุลไผบ่เนาะเนี่ย ให้ข้อยได้ผัวก่อนแม่ โอ้ บ่ทันได้อยู่ เออ เอา คันจั่งซั้นแม่สิมอบให้เบิด แม่ ฮะ อีกอันหนึ่ง อันใด เอ้า เงินฌาปนกิจอีพ่อ ธ.ก.ส. ชนบทนี่ 4-5 แสนนี่แม่ บ่ยาก บ่ยาก แม่สิเบิ่งดูแลดอก ไป เอ้า เบิ่งดูแล เจ้าบ่ได้ยินข่าวแก๊งคอลเซ็นเตอร์ โอ้ติ เออ อันตรายหลายบ่ติซุมหมู่เนี่ย อันตรายยิ่งเงินเฮานี่ ผิดถนนนี่แม่ อันตราย เจ้าหาเที่ยก็ไปเฮ็ดงาน เจ้าอยู่ผู้เดียว เขามาล่อเอาเงินเฮ็ดจั่งใด ถ้าเขาเอามือมาต่อย เอาสลบงาบลงติ เจ้าแม่นข่าวแม่นออกดูยังหยังนี่ โอ้ เอาจั่งซั้น แม่ก็สิมอบ โอนเป็นชื่อข้อยให้เรียบร้อย เออ โอนเป็นชื่อเจ้าหมด จ้า อย่างสองหลังสามหลังแม่มอบให้หมดเนี่ย แม่นหมดแม่ โอนให้ข้อยเด้อแม่เด้อ โอนแล้ว จ้า โอนเรียบร้อย ฉะนั้นแล้วมื้อนี้นี่เจ้าทำใจให้สบาย ไปอาบน้ำกินข้าวนอนเว็น เปิดพัดลมท่อเจ้าของในเฮือนพุ้นเด้อแม่เด้อ แต่แม่มอบให้แล้ว เจ้าอย่าลืมเด้อ อย่าลืมเลี้ยงแม่เด้อ บ่ลืม ต้อง บ่ลืม เบิ่งแม่ ต้องดูแลแม่ จ้า แม่เฒ่าสะแลแก่สะลามาแล้ว ไม้ใกล้ฝั่งนั่งใกล้ห้วย พอสิม้วยเข้าสู่ขุม อีหล่าก็ต้องเบิ่งต้องแยง เจ้าบ่ต้องห่วงแม่เอ๋ย สมมุติถ้าเจ้าตาย ข้อยเฮ็ดใหญ่กว่านี้พุ้นแม่ มาตายหลายเทื่อแท้ ข้อยสมมุติ เอ้ย สมมุติก็สมมุติแต่ตายเนาะ แม่ก็ย้าน จ้า สมมุติ เมื่อสาวจันทีได้พูดกับบรรดาของตนแล้ว อยู่ต่อมา นางก็ได้แต่งงานกับชายในหมู่บ้านเดียวกัน แต่ข้อสำคัญ นางได้สามีเป็นคนเล่นคนกิน ถึงใครจะดูหมิ่นนางก็ไม่สนใจ เลี้ยงมารดาไปตามหน้าที่ เรื่องอะไรจะเกิดมีอีกต่อไป ขอเชิญท่านสาธุชนทั้งหลาย จงติดตามไปในนิทานเถิดสาธุชน บัดนี้จะได้มาย้อนกล่าวถึงลูกสาวคนเล็กที่ชื่อว่าจันทาอีกครั้งหนึ่ง นับระยะตั้งแต่นางได้มาอยู่กับสามีไม่สุขีดั่งใจนึก เพราะคือศึกคือความจน แม้ว่าสามีของตนจะขยัน ฐานะนั้นก็ยังแย่แก้ไม่ตก มรดกต้องแบ่งปัน เพราะตัวฉันก็เป็นลูกเมื่อถึงบ้านเช่นนั้นแล้ว สาวจันทาจึงออกเอ่ยเผยวาจาออกไปว่า แม่ใหญ่เอ๋ย นับตั้งแต่หนีออกจากเฮือนจากซาน หนีจากบ้านจากซอง มาอยู่นำลูกนำผัว คิดว่าสิห่างสิมี มันบ่เป็นจั่งว่า สีชมพูจั่งว่า มันคือตอกมัดกาดำนาแล้วเหยียบใส่ตม แม่ใหญ่เอ๋ย ย้อนว่าความทุกข์ยาก ข้อยว่าสิมั่งสิมีผัว ข้อยก็คนดุคนหมั่นอยู่เด้แม่ใหญ่ มันหังบ่ห่างบ่มี เขาเจ้าว่าปลูกมันได้ราคา บัดเจ้าของไปปลูกมันก็เน่า บัดว่าเอาหมูมาเลี้ยง เขาเจ้าว่าเป็นราคา บัดเจ้าของเอามาเลี้ยงมันก็ตกนรก โอ้ย จะว่าเป็นนำแนวใด หรือว่าเป็นนำอีแม่สาปอีแม่แซ่งบ่ บ่ฟังความแม่ อีแม่ลาวจ่มลาวฮ้ายให้บ่ หรือว่าเป็นเวรเป็นกรรมแนวใดจั่งใดก็ตามแต่ ข้อยก็คิดบ่ออกซอกบ่ค้นแม่ใหญ่เอ้ย บัดทีนี้หาอวยซ้ายอวยขวาคิดบ่พ้อ คิดเห็นตั้งแต่มูลมังสังขยานั่นแหล้ว สิกลับไปบ้านคืนเฮือนซานบ้านเก่า สิไปหาอีแม่เบิ่งก่อนนะ ให้ลาวแบ่งมูลมังสังขยา พอได้ปันมาได้เฮ็ดอยู่เฮ็ดกินเบิ่งก่อนนะ เพราะว่าแล้วสาวจันทาก็มาถึงที่บ้านของตนจึงออกเอ่ยเผยวาจากับมารดาของตนออกไปว่า แม่ แม่จ๋า อ้าว อาจันทีคือมาไวแท้ มันไปจั่งใด เก็บเงินดอกเงินแดกคือมาไวแท้ จันทีติลูก เอาจันทีจั่งใดแม่ เอ้า เจ้าเบิ่งคักๆ แม่ เป็นหยัง บ่แม่นยายจันทีเด้น่ะค่ะแม่ อันนี้จันทาตั๊วค่ะแม่จ๋า อีจันทาใส เอากะจันทาลูกสาวหล่าลูกเจ้านั่นเด้ค่ะแม่ โอ้ย บ่เคยมีชื่อจันทาจักเทื่อดอก มันตายจากจิตจากใจแม่ไปแล้ว มีแต่อีจันหล่า อีอันจันที ลูกสาวกก ลูกสาวปาย ลูกสาวหล่าก็อยู่นี่หมด อีกกลูกสาวหล่า สาวหล่าลูกกกก็แม่นอีจันทีนี่ล่ะ เอาจั่งใดก็ว่าจั่งซั้นแม่เอ้ย เจ้าก็เบิ่งคักๆ แจ้งๆ ขาวๆ แน่ เป็นหยัง จันทามาเดี๋ยวนี้มีเรื่องมีราว สิมีแนวเว้ากับเจ้าเด้ค่ะแม่จ๋า จันทาค่อยมาดอกค่ะแม่ แม่นที่แท้น่ะติ จันทาเบิดตนเบิดโตนี่ล่ะ เจ้าก็เบิ่งคักๆ แน่ เป็นหยังแม่ อวยมาเบิ่งแน่ เป็นหยัง เบิ่งคักบ่เห็นดอก พ่อใหญ่นี่ลาวยืนบังสะดี แม่เลยเบิ่งบ่คัก แม่ จันทาแท้ๆ ติเหรอ จันทาแท้ๆ ล่ะ เบิ่งแน่ เป็นหยัง ผัวตินั่งอยู่หั่นน่ะ จ้า สองคนพุ้นติ อ้าว ก็ผู้เดียวซะล่ะแม่ โอ้ย สร้างเว้าสร้างว่าอีจันทาเอ้ย มึงกลับมาหยังอีบ่ดับบ่ดี เอา อีบ่ฟังกูฟังความ กูก็เลยว่ามึงตายไปแล้ว มึงยังมีชีวิตอยู่อยู่ติ บ่ทันได้ตายดอกแม่เอ้ย แม่นเจ้าสิฮ้าย เจ้าสิด่า เจ้าสิว่าแนวใดก็ตามแต่ เดี๋ยวนี้จันทาแม่เอ้ย หา เป็นหยัง ขึ้นบ่ขึ้นบ่เขิน เฮ็ดแนวใดก็บ่ได้บ่มี หรือว่ามันเป็นเวรเป็นกรรมที่แม่ฮ้ายแม่จ่มให้ จันทาคิดได้ก็เลยว่าสิเก็บคณามาสมมาคารวะ ลูกกะทายหายกะโทษให้แม่ อโหสิกรรมให้ลูกให้เต้าเนี่ยค่ะแม่จ๋า คิดได้แล้ว ก็คิดได้ล่ะแม่ แม่ก็ซังแต่ปาก แต่ใจแม่บ่เคยซังลูกซังเต้าจักเทื่อดอกอีจันทา ที่แม่เว้าไปนั่นแม่บ่ได้สาปได้แช่งสู มันเป็นด้วยอัตโนมัติของมัน ลูกบ่ฟังพ่อฟังแม่ ผีแก่ลงหม้อนรกก็สิแม่นมึงล่ะอีอันนี้ จ้า แม่เอ้ย เจ้าสิว่าจังใด จันทาก็ยอมรับเอาเบิดสู่อันสู่อย่างล่ะ คันเจ้ารับขันห้าแล้วจังซี่ จันทาก็เล่าสบายใจ แต่ว่ามีความในใจจันทาอยากเว้ากับเจ้าเด้อค่ะแม่ ในใจว่าจังใด คือว่าเดี๋ยวนี้นั่นหม่องใดมูลมังสังขยา ที่อีพ่อเฮ็ดไว้สิปันให้ฉันจักหน่อยแน่ค่ะแม่จ๋า สิมาเรื่องมูลเรื่องมัง แม่น โอ้ เกิดเดือดร้อนแล้ว ได้ทุกข์ได้ยาก ตกคุกความทุกข์ความลำบากแล้ว แม่นล่ะค่ะแม่เอ้ย เบิดหม่องเพิ่งพาอาศัยก็คิดเห็นแม่นี่แล้ว อันใดสิปันให้จันทาพอได้เฮ็ดอยู่เฮ็ดกิน เจ้าก็ว่ามาติค่ะแม่ หม่องใดเจ้าสิให้จันทา มันเป็นจังซี่ล่ะจันทาเอ้ย มันบ่ฟังแม่ โบราณเพิ่นว่า ไฟไหม้ป่าเห็นหน้านกแซว ลูกแขวนแอวคิดเห็นหน้าพ่อหน้าแม่ มันก็สิแม่นมึงนี่ล่ะอีอันนี้ บาดนี้คิดได้แล้วสิมาเรื่องมูลเรื่องมัง แม่น เสียใจโลด เอา บ่มี บ่มีจังใด มูลมังสังขยาเจ้าก็คือบ่ทันได้แจกแกงจักคู่จักคน ฉันมาแล้วเจ้าก็ให้อันใดก็ให้โลดตั๊วค่ะแม่ ให้น้อยให้หลาย จันทาก็บ่ว่าดอก ว่าแต่แม่ให้ลูกให้เต้าพอได้ไปเฮ็ดอยู่เฮ็ดกินแน่ค่ะแม่ เฮ้ย อีจันทาเอ้ย ไปเอานำพ่อปู่แม่ย่ามึงพุ้น คือว่ามันร่ำมันรวยแท้ บ่มีให้ดอก แม่นี่เหลือแต่เนื้อเหี่ยวๆ แห้งๆ อยู่นี่แหละ บ่มีหยังจักอย่าง บัดนี้นะ เจ็บใจเด้ จั่งแม่นเจ็บหัวใจ พอปานโดนดอกไฟเจีย นายพี่เอื้อนตั้งบ่เที่ยง เอียงเข้าไปแต่ผู้ไหว้ดอกสวงเส้นออกว่าอาละ นี่จั่งแม่นเจ้าบ้านบ่ตั้งเที่ยงในกองมูล ลูกสองคนบ่ลำแลลูกสาวน้อยดะ ในตอนนี้จันทาซอยผัวเอ้ย กวงสิลงโศกยกสิทธิดอกออกอ้างแถลงเว้าให้แม่ฟังละ ว่าแม่เอ้ยแม่ เจ้าสิซังกะซังเจ้า ข้อยสิเน่ากะเชิญเหม็นเด้อแม่เด้อ แต่ประเด็นของความจริงกะรับรองอย่าไปเบี้ยว ลูกคนเดียวสิไล่เทียบ แต่มูลมังเจ้าต้องแบ่ง สร้างกล้าเว้าแท้ เรียนหนีไปสิกลับมา เจ้าต้องปันต้องแบ่งเด้แม่ มันค่อยถูกต้อง ฉันมีสิทธิ์อย่างเต็มที่เด้ค่ะแม่ เสียใจโลด สิทธิ์อยู่ทางใด บ่แม่นขาดกันแล้ว แม่กับลูกขาดกันแล้ว แม่นะเอ้ย เจ้าสิปล่อย เจ้าสิแซง เจ้าสิแคด เจ้าสิแค้น แต่มูลนั้นต้องแบ่งปะละ เพราะว่าข้อยนี่นั่นกะลูกคือกัน มันดอกมีสิทธิดอกเต็มตัว สิแบ่งมูลเอามูลเขา แม่นว่าเจ้าสิบ่ให้ มันจำเป็นจะต้องแบ่ง ถึงจั่งใดกะแล้วแต่ ข้อยกะเป็นลูกเจ้าบ่ให้สิแม่นไหม เมื่อเอื้อยได้ข้อยต้องได้ตามระเบียบของกฎหมาย ข้อยบ่ตายต้องมีสิทธิ์ โปรดคิดเอาดอกทั้งเจ้า ให้ข้อยขอน้อมมูลจากเจ้าแน่ ฮักฝ่ายเดียวเสียแม่สร้างบ่เกิงดอกลูกตุ่มสิกิ่งบ่ดอกแม่นเลือ เสื้อว่าเสื้อสาดแปงอย่าให้เพิ่นดอกทันขัวละ อีแม่เอ้ย สิไปนวด แต่คนฮักผู้อื่นอาต้องนวลบาง นางผู้เป็นไห้น้อยบ่มีหยังสำพ้อไง สิไปล้นแต่ไห้ใหญ่ตรงนำกันแท้ๆ เป็นหยังเจ้าจั่งบ่มี พี่จันทีได้นั้นข้อยจะต้องได้นี่ มันต้องถืกอย่างประเพณี มีคุณงามความเดียวสิเกี่ยวไผดอกทั้งนาละ แม่นะเอ้ย มีแนวใดปันหาละ มูลมังปันกัน เสมอดำทั้งสองฝ่าย เจ้าก็คือสิเสียอกเสียใจเขาผู้เดียวกระดอกกระเดียดแต่กะแม่ เอ้ย อีกกลูก อีลูกเสาหล้าของแม่ก็เป็นผู้จั่งซั่นล่ะ มันเว้าง่ายฟังความ บ่คืออีจันทา มันเป็นบ้านำผู้บ่าวผู้แพ้ว แล่นหนีนำเขาไปแล้วยังกลับคืนมาอยู่ ฮักหลาย ฮักว่าเขาดีหลายสติใหญ่ มันก็สิดีตัว ใหญ่จันทีดีคัก มันรับเลี้ยงแม่อย่างดับอย่างดีพุ้น บ่คือสู เลี้ยงแม่ได้ เอ้ย แม่เมื่อซังได้ต้องฮักได้ มื้อนี้ฮัก เสียใจ มื้อรุ่นซัง หากเขาซังเจ้านั่นนี่ เจ้าสิแล่นไปไส อีจันทีจ้า มันก็บ่ซังแม่ มันฮักแม่กะดอก กะเดีย โสว่าปันให้ข่อยจักคนเคิ่ง หากเขาได้ไล่หนีเจ้าก็สิได้มาอยู่นำข่อยตั๊ว นั่นเห็นบ่ คันอยากได้ไปขออีจันทีพุ้น แม่มอบให้มันหมดแล้ว แม่บ่มีหยัง แม่เอ้ย แม่แหนงสู่แบ่งให้ข่อยไว้คนละเคิ่งตามสิทธิ์ หาแต่ผิดกับเขา บาดยามซังข่อยไปหาข่อย แนวให้เขาจนหมดจ้อย ลูกสาวไปกินขี้ไก่ บาดว่าลูกสาวใหญ่สนุกจับใจใส่ลูกสาวน้อยดอกกอดเล่มนะ แม่นไปถามอินพรหมเพิ่นกะว่าบ่อินพร้อม อ้อมไม่อ้อมทั้งสองกำ ดำไม่ดำทั้งสองฝ่าย แม่นะเอ้ย แนวผู้หนึ่งหิวแทบตาย อีกผู้หนึ่งกินจนว่าท้องมันกะแย่ละ ดอกผู้หิวนั่นละเด้อ อีแม่เอ้ย โอ้น้อ นั่นแล้วนะ แม่เอ้ย ฉันว่าเป็นจั่งใดก็ต้องมีสิทธิ เจ้าอย่าสิเสียแต่ใหญ่จันทีหลายเถาะ อดสะปันให้ฉันจักเคิ่ง พอได้อยู่เฮ็ดอยู่เฮ็ดกินแหน่เถาะค่ะแม่ จันทีมันก็ดีกว่าสูพุ้นนี่แหละ ว่าคนบ่ดีผีเห็นผีก็นาย คนเห็นคนก็เว้าพื้น ก็สิแม่นอีนี่ล่ะ อีบ่ดับบ่ดี บ่มีหยังให้มันดอก เจ้ามาคือสิร้าย ขี้ร้ายแต่แม่ เพิ่นสิบ่ว่า ให้ใหญ่ล้นให้น้อยบ่เต็มติ เจ้ามาคือสิเข้าข้างตั้งแต่ผู้สวงเส้นเจ้ากระดอกกระเดียแต่กะแม่ เจ้าเป็นพระพรหม เจ้าเป็นแม่คือบ่แย่งลูกแย่งเต้าทั้งสองคู่สองคน ใหญ่ได้นั่นน้องก็สิได้นี่นั่น ต้องมาคอยสิแม่นค่ะแม่จ๋า มันก็แม่นอยู่แล้ว พี่น้องเฝ้าฟังความพ่อความแม่ บ่หนีนำผู้บอกผู้สอนผู้ชาย อันนี้มันไปนำผู้สอนผู้ชาย เอาตัวมอม มึงสิว่าบ่ฟังความพ่อความแม่ เฮ้ย อีบ่ดับบ่ดี อีจันทีมันก็ฟังแม่พุ้น บัดตัวนั้นหยัง เลี้ยงได้ตั้งแต่กาย ใจนางเลี้ยงบ่ได้ดอกตัวมันว่า บัดได้ทุกข์ได้ยากจังซี่แล้ว สิแล่นกลับมาเบิกหน้าเบิกตาอยากได้มูล เรียนมาตั้งแต่ไส บ่ได้เรียนดอกแม่เอ้ย แต่ว่ามันเป็นสิทธิของฉันจะต้องได้ พี่กับน้องมีนำกันอยู่สองคน เจ้าก็มีลูกอยู่สองคน ต้องปันให้คนเคิ่ง แม่นฉันบ่ได้ส่ำใหญ่ ฉันก็บ่ว่าดอก อันใดเจ้าสิให้ฉันก็ให้มาโลดเถาะค่ะแม่ บ่มีดอก บ่มีสิให้ดอก พุ้นน่ะ จะได้ถามนี่จันทีพุ้น แม่แบ่งมันเบิดแล้ว ไปไสล่ะ ใหญ่จันที ลาวไปไส ลาวไปไสล่ะค่ะแม่ คือบ่เห็นอยู่เฮือนค่ะแม่ มันว่าหมู่ขาดขา มันไปเก็บเงินดอกกะพ่องนั่น หมู่ขาดขากะพ่องนั่น มันไปบ่ มันมาละติพุ้นน่ะ บัดนี้ย้อนกล่าวถึงสาวจันทีอีกครั้งหนึ่ง ได้ยินข่าวว่าจักหน่อยสิมีรถแห่ มื้อแลงก็สิมีหมอลำว่าซั่นว่า ซอยลัดจักบาทก่อน ซอย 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 เจ้าภาพฟังซอย ซอย ซอย นกเป็ดน้ำบินข้ามป่าแก่ ถ้าเจ้าภาพมีกาแฟก็ส่งมาถวายพระอีกแน่เด้อ ใหญ่เอ้ย ในที่สุด ข้อยก็ได้ครอบครองมูลมั่งสมหวังดังใจทุกประการ สำเร็จทุกประการ อีแม่ลาวเสียข้อยหมด มอบให้ข้อยหมดทุกอย่าง ไฮ่นาสาโทเงินคำกำแก้ว ได้ผัวแล้วบัดทีเนี่ย ผัวก็บ่เอื้อนบ่ไกลดอก ผัวบ้านทามวัง คุ้มทงหน้านี่ล่ะ จุ่มใดเพิ่นสิว่าจุ่มแก้วน้อย ได้ผัวแล้ว แต่ว่าผัวข่อยบัดบ่คือบ้านคือเมืองเขา จั่งใด ผัวข่อยมักกินเหล้า มักเล่นโบกเล่นไพ่ ผัวข่อย แต่ข่อยก็บ่เคยว่าผัวข่อยบ่ดีจักเทื่อ อีแม่ลาวสิจ่มให้ผัวข่อย ข่อยก็ถมไว้ ถมไว้ ไปเซ็นเหล้าร้านใด ข่อยก็ไปจ่ายให้ มักเล่นไก่ตี ข่อยก็บ่เคยว่าผัวบ่ดี มันมักไก่ตีนี่ มันกางมุ้งให้ไก่มันหมู่ตัวใหญ่ ข่อยนอนตากยุงก็ซ่าง มันบ่สนใจผัวข่อย บางมื้อนี่ไปเมาอยู่ร้านค้ากลางบ้าน ข่อยก็ไปนำยู้มา หลวงพ่อมาบิณฑบาต แม่ออกจันที ยู้หยัง ยู้ผัวข่อย มาถามหยังซั่นดอก มื้อนี้ก็ไปตามหาผัวคือเก่า บ่พ้อดอกไง ไปเมาอยู่แก่ใด คือไปเมาอยู่หน้างาน ถ้าเต้นรถแห่นำเขาก็บ่รู้ เลยกลับมาบ้าน บ้า แม่นอีแม่ลาวเว้าก็ไปเสียงพุ่มพุ่มปั๊มปั๊ม เฮ้ย แม่นนัดผู้บ่าวมาหาเนาะ ข้อยได้ยินข่าวว่าลาวมีผู้บ่าวเก่าอยู่ได้ไง ผู้ใดเพิ่นสิว่า น้ำมันโลด พ่อใหญ่ศรีคำมูล ผู้บ่าวเก่าแม่ข่อย หาเว้าไปทั่วอีนี่ก็ได้ มูลคำติ แม่นหยัง ผู้บ่าวเก่าแม่ข่อย ที่มันลัดพ่อใหญ่ศรีมาหาเนาะ แม่จ๊ะ แม่จ๊ะ แม่นหยังก็ไม่ได้ยินแม่นั่งเอียงหูฟังอยู่หยังเก่าๆๆๆอยู่หั่นน่ะ โอ้ย ข่อยฮ้อนแดดแม่นำหาผัวก็บ่เห็น หยังผัวไปไส จักไปเมาอยู่แก่ใดบุแม่ เจ้ากินข้าวไปแม่ แม่กินแล้ว เจ้าเว้ากับผู้ใดอยู่เทิงเฮือนแม่ เอาบอกกับอีหล่า เอ้า อีหล่าใดก็ข่อยนี่เด้อีหล่าแม่ โอ้ย อีหล่าลูกสาวกกนั่น มาอีนี่ลูกอีหล่านี่ลูกสาวปาย เอ้า ผู้ใดมาแม่ ก็นั่นเด้นั่งเฮ็ดพีวีอยู่หั่นเด้ โอ้ ย เบิ่งเอาโลด เป็นผู้ใด เดี๋ยวเบิ่งไปเบิ่งมา กูบ่อยากหันหลังแสมัน อีแม่นอีจันท่าหน้าปีกๆ มันแล่นมาหยัง แล่นมาหยัง เอ้า แล้วมันอยากได้มูล จะได้เขาว่าจังซั่นยายเอ้ย ฉันก็มาเฮียนมาซ่าน มาบ้านมาซอง มาหาอีแม่ มาหาเจ้านี่ล่ะ มาหาเฮ็ดหยัง อ้าว เดี๋ยวนี้นั่นยายเอ้ย ฉันบ่อยากเว้า แต่ก็สิเว้ากับอีแม่แล้ว ว่า ลาวว่าลาวบ่มีสิทธิแนวใดจักอันจักอย่าง เขาว่าสิมาขอมูลมังสังขยาให้อีแม่ลาวปันให้ซั่นดอก ลาวว่ามันเป็นสิทธิของเจ้าหมดแล้ว แนวใดเจ้าสิปันให้น้องแน่ล่ะคุณพี่ เอ้า สิมาขอมูลขอมัง แม่น เอา คือว่าแล่นไปนำเขา ขึ้นรถไปนำเขา คือว่าเขารวยคักแท้ จุ่มผัวสู ปู่ย่าสู จุ่มอันที่มา เขาบ่เลี้ยงสูติ เอา ก็เลี้ยงอยู่ล่ะยายเอ้ย ชีวิตของคนเฮามันมีมื้อขึ้นมื้อลง มีมื้อสูงมื้อต่ำ มันก็เป็นเรื่องธรรมดาล่ะยายเอ้ย ฉันคิดบ่ออกซอกบ่ค้น หาหม่องบ่มีก็คิดเห็นแต่หน้าอีแม่นี่แหละ พอได้มาขอมูลมังสังขยา พอได้ไปเฮ็ดอยู่เฮ็ดกินซั่นดอกคุณพี่ มาขอมูลขอมัง แม่น มาคิดฮอดอีแม่ มาหาอีแม่ มาหาเอื้อย จังซั่น เอา มาหาแล้วเห็นแล้วก็เมือซั่นตั๊ว เอา เมือจังไหน บ่ทันได้ได้ใบโฉนดจักใบอยู่อะ อันใดเจ้าสิให้น้อง อีแม่ลาวบ่มีสิทธิ์ ลาวบ่มีสิทธิ์ ลาวยกให้เอื้อยหมดแล้ว อันใดยายสิให้น้องบัดนี้เนี่ย แม้กระทั่งเจ้าบ้าน ได้โฉนดที่ดินในทะเบียนบ้านจันทีแก้วน้อยเป็นผู้ครอบครอง โอ้ เดี๋ยวนี้นั่นเจ้าเป็นเจ้าบ้าน อีแม่ลาวก็เป็นเพียงผู้อาศัย แต่อีแม่ลาวเป็นผู้อาศัย ยายเอ้ย ฉันบ่ได้ว่าดอก เจ้าสิเป็นเจ้าบ้านแนวใดก็ตามแต่ แต่ว่าหม่องใดเจ้าสิให้ฉันแน่ๆ ลองจ่าเว้าว่ามาเบิ่งก่อนนะคุณพี่ อันมาก็มาผู้เดียว อันเด็กน้อยสองคน ลูกมึงก็ติดผู้หญิงสองคนน่ะ แม่น อันพามานำหยังน่ะ อ้าว ก็พามาหาอีแม่นี่ล่ะ มาหาแม่ แล้วมาปล่อยให้ย่างอยู่ทั่วทีปเลาะเฮียนกูแท้ เอา ก็สิเป็นหยัง ก็สิไปยากหยังลูกฉันกะดอกกะเดี้ยแต่ยาย อ่ะ มันขวางหูขวางตากูเนาะ ดูมึงสร้างแล้ว ขวางหูขวางตาเฮ็ดหยัง ค่อยว่าจังซั่นยายเอ้ย พี่กับน้อง ก็อยู่นำกันกินนำกันนี่ล่ะ มีแนวใดเจ้าสิให้ฉัน เจ้าก็ให้ซะติ เจ้าสิให้หม่องใดเจ้าก็ว่ามาติล่ะคุณพี่ จังว่าในตอนนี้นา ในตอนนี้สิงเสือลายสิเผยลายวอดแขวยิง เฮ็ดความจริงให้เป็นเท็จ เท็จความถูกและต้องให้ผิดเพี้ยนออกจากเดิม ถ้าข่อยคราวเดียวเด้อ เสี่ยวกูเด้ มาแต่เฮียนงานนำกัน นัดกันสิไปเต้นหน้ารถแห่ นั่งถ่าจักคราว ในตอนนี้จันทีน้อยนะ ในตอนนี้เริ่มออกอาละวาดแล้ว เสือซ่อนเล็บมาโดน สิรู้ตนอย่าไปฝัน สิอ่อนนำอย่าไปเว้านะ ยังก็เอายังเต็มที่ แข้วเล็บมีจะต้องควร ตัวกะเถินว่าได้ ควรหยังกะควรให้คุณ สิโสวนนำทวีนะ คำว่าน้อง คำว่าพี่ คำว่าพี่สิเซางดนะ เมื่อทำตัวเป็นคนโคตรสิเชื่อตรงบ่มีได้ นั่งถ่าซื่อๆ เฮ้ย สิพากันไปขายของมื้อแลง นัดกันสิไปขายลูกชิ้น ยินว่ามีหมอลำมื้อแลง สิหาหม่องไว้ถ่าจักคราว ให้น้องจักบาทก่อน ละไผสิสร้างเชิญสั่งข่อย จันที่นางบ่เคยว่า อยากได้หลายแม่นบ่บุญ ก็อยากได้น่ะล่ะคุณพี่ อยากได้หลายทุกข์ยากลำบากหน้ามา แม่น หอบลูกหอบเต้ามา แม่น ลูกเต้ามึงเรียนอยู่นี่สองคนไปไสล่ะ เอา เจ้าสิไปยากหยังก็ดอก มันสิไปลักของกูเด้ โอ้ย เจ้าก็ได้เนาะยายเอ้ย หลานมาซื่อๆ ก็สิย้านถ้าเขาไปลักของเนาะ อยากได้หลาย อยากได้งัวหลาย อยากได้ควายหลาย อยากได้ที่ดินหลาย ได้เท่าไหร่ฉันก็เอาเบิดนั่นล่ะ ว่าแต่ให้ ละว่าจันทาเอ้ย อยากได้ควาย จงเอาขี้ดินปั้นตกแต่งเอาเองซะ เอา มันสิเฮ็ดเวียกได้ติ มันสิไถไฮ่ไถนาได้ติ เอาควายปั้นเฮ็ดขี้ดิน เอาขี้ดินปั้นเฮ็ดควาย ว่านี่แม่คุณพี่ เอา อยากได้หลายเด้นะ เอาขี้ดินใส่น้ำปั้นปั้นปั้นเอานั่น ก็เห็น ก็อยากได้เป็นโตเป็นตน ได้มันไถไฮ่ไถนา เฮ็ดไฮ่เฮ็ดนาได้นี่ล่ะค่ะคุณพี่ ละว่าจันทาเอ้ย อยากได้นาหรือสวน ก็จงนอนฝันหวานวาดวิมานเอาแม่ ฝันเดาเด้อ เจ้าก็จั่งเว้าโพดเว้าเกินเนาะค่ะคุณพี่เอ้ย ก็สิบ่เหลียตนน้องเหลียตนนุ่งจักหน่อยนี่ติค่ะคุณพี่ ถ้ามึงอยากได้มึงแล่นไปเฮ็ดหยัง มึงคือบ่อยู่อ้าว ก็เป็นนำเจ้านั่นตั๋วแต่งความให้ฉันแล่นหนีนำผู้บ่าวบ่แม่นติ เอา มึงซั่วอีหยัง มึงเชื่อกูเฮ็ดหยังแล้ว อ้าว เจ้านั่นตั๋วบอกฉันน่ะ บ่แม่นติ มันเป็นนำเจ้านั่นล่ะ เจ้าอย่ามาโทษฉันหลายเถาะ เอา อ้าว ว่าจั่งใด เป็นนำผู้ใด เป็นนำอีหยัง แม่ เจ้าอยู่ซื่อๆ แม่ เจ้าอยู่ซื่อๆ เจ้าคือผู้อาศัย เอา สร้างเว้าแม่นผู้อาศัยติ เห็นบ่ ปากหยังก็บ่ได้จั่งซั่นตั๋วเจ้าอีแม่ ว่าแล้ว แม่นไผเป็นนำผู้ใด ฟัง เดี๋ยวเบิ่งกูปากแป๋ๆ กูสิเว้าสู่ฟัง เอา เว้ามา ยายปากแป๋ ละว่าจันทาเอ้ย ฉันบ่แคร์ ฉันบ่ไอ ฉันบ่สน ฉันบ่เกี่ยว ภาษาเลือดก้อนเดียว แม่เพิ่นสาดถิ่มแล้ว ยังมีหน้าว่าอวยมาหังนา ละบ้านท่าม่วงเอ้ย คุ้มใต้คุ้มเหนือ คุ้มกลางคุ้มวัด มาเบิ่งเด้อ ถ้าอันเจ้าข้า มาเบิ่งคนหน้าเมิน มาเบิ่งเด้อ มาเบิ่งคนเอาเตียงเอามูล เจ้าก็จั่งแม่นบ่ย้าน น้องย้านนุ่งอยากอาย กูอยากอายคนเนาะค่ะคุณพี่ อ่ะ กูสิย้านให้หยัง มาเบิ่งโลดนี่ล่ะ กูล่ะผู้จั่งซี่ล่ะ จันทีแก้วน้อย จันทีปากม้าก็ว่าแน่ มาเบิ่งเด้อ ถ้าอันเจ้าข้า มาเบิ่งคนหน้าเมินนะ มาเบิ่งดูนำกันนี่ละหญิงจอมด้านนะ ค่อยเป็นหมาน ค่อยเป็นกลาง ค่อยเป็นน้ำ ค่อยเป็นหอก บ่จั่งใดก็บ่หนี ไล่จั่งใดก็บ่อยู่ แนวคนบ้านะ บ่ลงสั้นดอกน้ำนะ หยิบหนีว่าอีห่า ผีคนลงมึงเอ้ย เอ้ย โอ้ย น้อง เอื้อยจันทีเอ้ย เพิ่นว่าพี่กับน้อง ผู้อื่นดีเหลือล้นบ่ทันโดน ก็คือกันพี่กับน้องดอกคุณพี่ พี่กับน้องกินขี้ก็บ่เหม็น เพิ่นก็ยังว่าเนี่ยเด้อค่ะคุณพี่ เอ้ย อย่ามาว่าให้กูกินขี้พะนะ เว้าคือกูขี้เดียดแท้ เอ้า กินขี้ก็บ่เหม็นพะนะ ว่าแต่ได้กินก็เหม็นพะแฮงแล้ว กินซะติขี้เจ้าของ เจ้าสิซ่าแต่ความซังมันก็ผิดกันเบิดปีตั๊วค่ะคุณพี่ ตั้งแต่มึงลงจากเฮือนไป กูบ่เคยว่ากูมีน้องซื่อจันทาจักเทื่อ ฟ้าวลงเฮือนกูหนี หอบลูกมึงกลับคืนบ้านคืนเมือง กูบ่ให้จักอย่าง เส้นเดียวหญ้าเส้นเดียวก็บ่ให้ เอา เจ้ากินข้าวพาหัวใจบ่ เจ้าคือคิดจังซั่นจังซั่นคุณพี่เอ๋ย กูบ่ได้กินข้าวดอก ก็มันเป็นนำ เจ้านั่นตั๊ว ฉันได้แล่นไปหั่นไปนี่ เจ้านั่นตั๊วแต่งให้สู่อันสู่อย่าง มันก็เป็นนำเจ้าคู่ส่วนสู่อย่าง แต่มันเป็นแผนของเจ้าซะติค่ะคุณพี่ แผนอีหยังนาง เจ้าอย่าปากแม่ เอาไปให้แม่ปากแน่ เห็นว่า แม่เอ๋ย ฉันสิเว้าความจริงสู่ฟังเด้อ ว่าเบิ่ง พี่จันทาหนีไปนี่มันเป็นความคิดของพี่จันทีนั่นล่ะ อันที่เจ้าว่าเงินหายน่ะ ยัยนั่นล่ะไปลักมาให้ฉันเงิน 10,000 กว่าบาทนั่นน่ะ โอ้ เป็นจังซั่นติ แม่นบ่ล่ะจันที เจ้าถามลาวเบิ่งแน่เป็นหยัง คันบ่เชื่อแม่นความจริงหรือบ่ เจ้าคือเฮ็ดคักแท้นางเอ้ย แม่นเป็นความจริง พี่น้องกัน เจ้าก็เฮ็ดหยังบ่ได้แม่ เพราะว่ามันเป็นซื่อข่อยหมดแล้ว มันก็แม่นอยู่นางเอ้ย เป็นซื่อเจ้าก็จริงอยู่ แต่มันเป็นของพ่อของแม่เก็บไว้สะสมไว้ แม่นมันเป็นแนวของเจ้าก็ซ่าง เจ้าก็ควรสิแบ่งให้น้องแน่จักเล็กจักน้อยซั่นตั๊วลูก เว้าซอยแน่แม่เอ๋ย เดี๋ยวนี้น่ะ ใหญ่แล้วน่ะ ข่อยให้เจ้าอยู่ เจ้าจั่งได้อยู่เด้แม่ คันข่อยบ่ให้อยู่ เจ้าก็บ่ได้อยู่เด้นี่ ซ่างว่าแต่ยาย เมื่อเจ้าสิไปอยู่นำพ่อใหญ่ศรี โอ้ยบ่ แม่บ่ไปดอก แต่เบิ่นก็เอาตัวบ่รอดอยู่ ใส่แม่ ฉะนั้นแล้วหนีจากเฮือนเลย ไปเลย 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 เอ้ย เห็นบ่ แต่พ่อใหญ่ศรีก็ยังบ่รับเจ้าแม่เอ๋ย เจ้าคิดเบิ่งโลด เจ้าอย่าเชื่อแต่พี่สาวหลายกะดอกกะเดี้ยหลายเถาะ เอ้า แม่นหยังล่ะจันที ผู้ใดโทรมาอีกบ่เนาะเนี่ย กูบอกว่าล่ะ รับสายโทรศัพท์ซุมื้อ ซุมื้อ ไปออกจากบ้านจากเฮือนไปซุมื้อซุวัน นั่น จันทา ฮัลโหล เอาโลด พูน ฮัลโหล พูน ใครเหรอ นั่น ฮัลโหล เว้าไทยพร้อมหมดตัวเนี่ย เออ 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 พูน เออ รออยู่นั่นเดี๋ยวไป เออ เข้าใจแล้ว จ้า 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 พูน จ้า มึงดู รออยู่นั่นแหละ เออ เข้าใจแล้ว เข้าใจแล้ว ปู่เอาโลด จ้า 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 พูน ป๊าด ผู้ใดโทรมาอีหล่า อีแม่ พ่อใหญ่นิพนธ์ จอมกระโทก เพิ่นโทรหาข่อย โทรหาเฮ็ดหยังล่ะ ผู้ใหญ่บ้านหมู่ 12 นี่ล่ะ เพิ่นโทรหาเฮ็ดหยัง อ้าว เพิ่นว่า อีนาง มึงลืม วังต้นเดือน มึงลืมไปเอาเงินผู้เฒ่าอีแม่พะนะ พี่ ไอ้ฟ้าวไปซั่นตั๊วอีหล่า ข่อยสิไปเอาเงินเดือนผู้เฒ่าให้เจ้า เออ ไปเอามา ไปมา ไป แม่สิเบิดซุบาท ซุบาท ซุสตางค์แล้ว มันสิไปซื้อหมากซื้อ นั่นล่ะ เพิ่นโทรมาพอดี เทิงข่อยสิไปหาหม่องขายของนำแม่ ที่ไปขาย ข่อยนัดหมู่ข่อยไว้ หมู่ข่อยนั่งถ่าอยู่ที่แม่หม่องขายลูกชิ้น ผู้ใดล่ะ นี่นั่งเสียหลายๆ อยู่ ป๊าด เข้ากันอมลอมเนาะ บ่ได้แท้ เออ ข่อยสิไปหาหม่องขายลูกชิ้นมื้อแลงพร้อม ขายแต่ลูกชิ้นเด้อล่ะ เออ บัดที่สมัครข่อย ก่อนสิไปหาหม่องขายลูกชิ้น ข่อยสิไปเอาเงินผู้เฒ่าเจ้าก่อน เออ ไปเอาโลด เด้อแม่เด้อ ไป ไปฟ้าว ฉะนั้นแล้วอีจันทามันลูกเจ้า บ่ยาก แม่จัดการมัน เว้าเอา คุยเอา พิจารณาเอา แล้วแต่เจ้าสิสมควร ข่อยไปก่อนเด้อแม่เด้อ ให้เหลือมาหาแม่จักบาทนี่เด้อ จ้า ยามใดบ่เหลือจักเทื่อ เงินผู้เฒ่าก็บ่ได้จักบาท ยายเอ้ย แต่บ่ไปเอาเองบ่ได้ดอก แม่ จันทา ใหญ่แล้วลงเฮียนไปแล้ว ว่าไปเงินผู้เฒ่าจะได้ใช้นำจักเทื่อบ่ล่ะ บ่ ไปใส่เบิด จักหัวมันมาบ้านยามแล้วก็หน้าแดงอ่องตองมา แม่เอ้ย กินเหล้ากินเบียร์กับ ใหญ่ไปแล้วจังซี่ มีแนวใดเจ้าสิให้ลูกให้เต้าบ่คะแม่ ฉันมาอุกอังกะดอกกะเดี้ยแท้ เว้ากับลาว ลาวก็บ่ให้บ่ปันบ่แบ่ง ลาวก็อ้างแต่สิทธิ สู่อันสู่อย่าง ฉันกับลูกเจ้าคือกันตั๊วแม่ เจ้าบ่เหลือตนสงสารจันทาจะหน่อยติคะแม่ จันทาเอ้ย เจ้ากับลูก จันทีกับลูก แม่บ่เคยว่าสิลืมดอกนางเอ้ย แต่ลูกน่ะมันลืมแม่ไปเอง นั่นแม่นให้จันทีไปหมดแล้ว แม่ก็ยังเอาไว้อยู่ดอกใบสองใบหนึ่งอยู่นาง อ้าว เจ้าบ่ได้ทันได้ให้ลาวเบิดอยู่ติแม่ บ่ แม่เสื่องไว้อยู่ เอา มีเหลือไว้อยู่ติแม่ เหลือไว้บ่องพู้น หม่องทางเข้ามาป่าหินแห่ หน้าบาขี้กระต่ายป่าหินแห่พุ้นติ เออ รอป่าตาลพุ้นละ จักไร่ล่ะแม่ มัน 10 ไร่ติ ปาด แม่เอาไว้ให้อยู่ 10 ไร่ อันนี้หมายความว่าเดี๋ยวนี้นั่นแม่สิมอบให้จันทาเป็นคนไปเฮ็ดอยู่เฮ็ดกินติแม่ ในเมื่ออีจันทีมันเว้าเป็นอย่างหนึ่ง กลับมาเป็นอย่างหนึ่ง หน้ามือเป็นฝ่ามือไปจั่งซี้ แม่บ่เชื่อใจมันอีกแล้ว โอ้ บัดนี้แม่สิมอบให้เจ้าคือไฮ่นาตัวนั้นล่ะ บ่ทันได้ซาวจักเทื่อ มันได้ต้นหนาวเลยไปตัดเอา ซาวเอากับผัวกับปู่กับย่าเจ้า บ่ยากดอกแม่เอ้ย ว่าแต่เจ้ามอบเวรเกียรติให้แล้วแนวใดก็ตามซ่าง แม่นสิทุกข์ยากปานใด จันทาก็สิคอยเพียรเฮ็ดเอา ทำเอา สร้างเอา มันสิค่อยฮั่งค่อยมีดอกค่ะแม่ กับอีกอันหนึ่ง อันใดอีกคะแม่จ๋า ควายตู้ก็มีอยู่หลายตัว ควายก็มีหลายงามอยู่ เอา หลาย ตัวใหญ่ๆ ได้บ่คะแม่ ตัวอ้วนๆ ปี้ๆ นี่บ่ได้ติแม่ บ่ได้แล้ว อีจันทีมันเบิ่งซุมื้อซุวัน โอ้ ใหญ่แล้วแง่งซุมื้อ มันเบิ่งซุมื้อซุวัน มันนับตัวนั้นตัวนี้ที่ก็มันสิไป เอา เจ้าสิให้ตัวใดหั่นแม่ นั่นนะ อิงเสาอยู่น่ะ เอาควายอีตู้ขี้ตา ควายเขาเล่เนี่ย มันป่วยอยู่น่ะ เอาแม่เอ้ย มันเอาไปสิจูงฮอดเฮียนบ่ล่ะ มันสิบ่ตายกลางทางก่อนติคะแม่ ตายก็ได้ขายเนื้อมันซั่นตั๊ว กลางทางขายเนื้อ เอาไปค่ารถค่าลากลับบ้านซั่นตั๊ว โอ้ เอาไปปัวเอา หามันเป็นจังบุญ หามันส่วงมันเซา หามันดีว่าติแม่ ขอให้มันอายุยืน หามันส่วงมันเซา เจ้าก็เลี้ยงเอาไถไฮ่ไถนาซั่นตั๊ว โอ้ย แม่เอ้ย แม่นเจ้าให้อันใด ลูกก็ดีอกดีใจคู่สู่อันคู่สู่อย่างละแม่เอ้ย ถือว่าเป็นแก้วหน่วยคุณของลูกของเต้าที่แม่มอบเวรเกียรติให้แล้ว คันจังซั่นแม่เอ้ย ลูกก็สิอำลาอาลัย ก็สิกลับคืนเมือบ้านไปหาอยู่หากินหาเฮ็ดสร้าง คันมั่งมีแล้วลูกสิมาเยี่ยมยามถามข่าวเจ้าใหม่ดอกเด้อค่ะแม่จ๋า ไปฮั่งไปมีเด้ออีหล่าเด้อ ดูมันขยันเอา ตั้งแต่นี้ไปแม่ก็สิทนทุกข์ทรมานกับมันไป เวรกรรมของแม่มีอยู่นี่ แม่ก็สิสู้กับมันไปนี่ล่ะลูก เอา อังซั่นจันทาลาก่อนเด้อค่ะแม่จ๋า ไป ใส่ละลูก เดี๋ยวเอาไปนำ พุ้นน่ะ มันยืนอยู่บนดึงแขนไปนำเด้อ บัดนี้ย้อนกล่าวถึงสาวจันทีอีกครั้งหนึ่ง มาแล้ว ข้อยสิว่าจังใดเนาะบัดนี้ ใหญ่เอ้ย โอ้ย มาคิดยาก ไป มันจะเนาะบัดนี้ หาหม่องขายของก็ได้เรียบร้อยแล้วใหญ่ ติดทุ่งนาอย่างดี ไปฮอดกลางบ้าน หมู่ข่อยเลี้ยงเบียร์แน่ปานนะ พอดีกับเงินผู้เฒ่าอีแม่ได้มา หมู่ข่อยเพิ่นผู้สิว่าจังใด หมู่ข่อยนี่เป็น อสม. ชื่อเรนู เรนู ไม่ติดเพี้ยน หมู่ข่อยว่าเลี้ยงเบียร์แน่ เลี้ยงเมียแน่ปานนะวะ หัวหน้า อสม. บ่มีเวียกมีงานหยัง แต่ละมื้อพาหยอดตาสายอาเบียด ลางมื้อเห็นสายอาเบียดวันเข้าขัวมาใส่ลาบให้ผัวกิน ก็เลยเมาเบียร์มา เซซกเซสายมา เสียงคนลือทุกแลงเช้า ว่าน้องเป็นเมียเช่า พวกทหารฝรั่ง โอ้ย คือเป็นสิคืบอกคืบใจเนาะ ร้องเพลงเมียเช่ามาอย่างดี ปาติโท มันไปเฮ็ดจังใดมาอีอันนี้ มันคือว่า วิ่งสีวิ่งวิ่งแน่ เซซ้ายเซขวา ข้างหน้าสามก้าว ข้างหลังสองก้าว ใหญ่เอ้ย เดี๋ยวเบิ่งมันคือเป็นจังซั่น อี เทิงสิฟ้าวไปเต้นรถแห่ เพิ่นเฮ็ดบุญ เป็นจังซั่น โอ้ย เฮียนแม่ผิดแก้วน้อยแล้วเฮ็ดบุญ มันไปกินเหล้ากินยากับไผ มาฮอดเฮียนแล้วอีแม่จังพุ่มพุ่มพำพำอยู่ คือแม่นอีจันทามันว่าท่านกลับบ่เนาะ ถืกกินเหล้ากินเบียร์มาล่ะพุ้นน่ะ เหล้า แม่เอ้ย แม่ จะเฮ็ดหยังอยู่แม่ จะเว้ากับไผอีก พุ่มพุ่มพำพำอยู่แท้แม่ เอา แม่ก็เว้าผู้เดียวอยู่นี่ จ่มความเดียวกันอยู่นี่ล่ะ ข้อยนึกว่าแต่เจ้าเว้ากับพ่อใหญ่ศรี โอ้ย คันเจ้าสิเอาผัวใหม่ ข้อยก็บ่ว่าแม่เอ้ย หาเว้า อีพ่อก็ตายไปโดนแล้ว เอาใหม่ข้อยก็บ่ว่า ข้อยแม่นย้านเจ้าเหงา โอ้ เจ้าก็หาเว้าไปทั่ว เอาแม่สิเอาฝาลังพุ้นดอก เอาฝาลัง เออ โอ้ย ให้เขาเลี้ยง ให้ฝาลังเลี้ยงบัดเฒ่า อันเจ้านี่กินข้าวไปแม่ กินแน่บ่กินแน่ไปสละนางเอ้ย จะว่าเป็นจังใด มันบ่อยาก มันอิ่มอกอิ่มใจ เอาอิ่มใจหยังแม่ ข่อยเดี๋ยวบ่ทันกินไปเด้ แต่ข่อยก็กินมาแน่แล้วล่ะ กินหยังมาคือหน้าแดงฮวนๆแท้ กินหัวมัน หัวมัน ไผเป็นคนมาให้ กินกับอันเจียว โอ้ กินหัวมัน เออ เจียวเลี้ยนูไม่ตีเพี้ยน ป๊า ด ไปหยอดทรายอาเบดบ่เฮ็ดหยัง กินตั้งแต่เหล้าแต่เบียร์นั่นติ โอ้ย ไปหาหม่องขายของ ได้บ่ล่ะบัดนั้นเนี่ย ได้เรียบร้อย หมู่ข่อยยังบ่ทันบอกว่าถ่าข่อยอยู่หม่องขายของก็บ่ถ่า ว่าสิชวนเอาข่อยไปนำกันยังนำมาอีก สิเอาข่อยไปเต้นรถแห่อยู่นี่ ติ เอ้ย โอ้ย ยังมานั่งเฝ้ากันอยู่นี่อีกอยู่นี่ มันสิบ่แดดขัวตายซะติ ย่านตายแดดอยู่แม่ ก็บ่ต้องไปแล้ว มันยังหน้าแดง แม่เป็นห่วงมัน เอาแม่ เออ เอา ข่อยย่างผ่านคอกควายเฮา เอาไปย่างผ่านหยังไปพุ้น มันก็ทางผ่านอีแม่ ทางคือบ่อยู่พุ้น มึงเซ่ซอดเซ่โซ่ไปหยังทั้งคอกงัวคอกควายพุ้น ก่อนข่อยสิไปสิมา ข่อยต้องตรวจตาก่อนเด้แม่ ข่อยว่า อันละมันไปใส่แม่ อันควายตู้ขี้ตาผูกอยู่เสาหลักเนี่ย เอ้า แม่ไปผูกไว้แล้วล็อกกกตาลพุ้น ก กกตาลไสอีก กกตาลทางเข้ามา ทางเข้ามา หม่องสระใหญ่หั่นน่ะ มันบ่มี มันบ่มี ข่อยขี่รถผ่านมาหั่นล่ะ กับพี่เรนูน่ะ พ่อใหญ่ศรีมันลงไปย้ายให้ใหม่ล่ะติ ก็ไปวนแม่อยู่เบิดมื้อเด้อล่ะ มื้อนี้ก็ได้ นั่น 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 ว่าบ่ได้มักพ่อใหญ่ศรี เว้าหาพ่อใหญ่ศรีมันมักแล้วติ แม่บ่เอานำจักความดอก อ้าย เอานั่นไปกิน เอานี่ไปกิน แม่นบ่ล่ะ ดีดี พ่อใหญ่ศรีก็ได้ คัน สิเอาก็ว่าแม่เอ้ย เอาไปอ้อยแม่เฮาได้บุเนี่ย เว้าความจริงสู่ข้อยฟังโลดแม่ มันไปไสแม่ ความจริงอันใด ควายตู้ขี้ตาล่ะ มันไปไส เอ้า มันมาโน่นน้ำตินาง ฮะ มันโน่นน้ำติ บ่ บ่มี อยู่ในน้ำก็บ่เห็นติ บ่เห็น เอา เอาอีแม่ ลูกอีจันทาบ่ทันเมียติแม่ แตกลูกไหลมาอยู่นี่ มันสิกลับมาใหม่อีกอยู่ มันปล่อยลูกไว้นี่ เล่นไว้นี่ซะก่อน เอา มันคือบ่เอาลูกมันเมียนำ มันสิเอาลูกไว้แต่แห่ เต้นแห่นำเขา แล้วบางทีนี่ควายตู้ขี้ตาเฮาไปไสแม่ เอา แม่สิเว้าให้ฟังความจริงอีหล่าเอ้ย เว้ามาโลดแม่ เจ้าเว้าตั้งแต่กี้เจ้าก็ว่าแม่มูลเอามูลเอามังให้ เจ้าสิแบ่งให้น้อง จ้า บัดน้องมาเจ้าก็บ่ให้มัน แม่ก็เหลือโตน จ้า แม่เอาเลยควายตู้ให้มันตัวหนึ่ง ให้มันไปรักษาเอา ว่าจังใดก็แม่ เว้าใหม่แม่ แม่เอาควายตู้ให้มันไปละ เอาควายตู้ให้อีจันทา เออ โอ้ย ข่อยวินแดดวินเบียด จะมาเว้าข่อยวินตื่มแท้แม่บัดทีเนี่ย ท่านมันไปซะอีหล่าเอ้ย อย่าไปห่วงมัน ต่อมันปล่อยอยู่อีกบ่โดนมันก็ตายเท่านั้นล่ะ เจ้าอย่าใส่คำว่าท่านแม่ ทุกอย่างในบ้านหลังนี้มันเป็นทรัพย์สมบัติของข่อย เจ้ามอบไปข่อยหมดแล้ว แม้กระทั่งหญ้าเส้นหนึ่งข่อยก็ต้องถามหา อันนี้เจ้าเว้าได้จังใดว่าให้อีจันทาไปแม่ อ้าว แม่เหลือโตนน้อง เหลือโตนน้อง พ่อมังพ่อมีดอกนางเอ้ย ให้น้องไปซะ เขามาให้ใส่หอบลูกมาหา เออ จังใดแม่ก็คิดฮอดมันอยู่คือเก่า แม่ว่าตั้งแต่ปากซื่อๆนี่ล่ะ นอกจากควายตู้ขี้ตาให้หยังเขาอีกวะทีเนี่ย ให้หยังล่ะยาย โอ้ย มันคือตรวจเบิ่งคักแต่อีอาจารย์ มาตรวจจังใดทรัพย์สมบัติข่อยแม่ แม่เอาที่นาให้มัน 10 ไร่ ที่นาทางเข้ามาหม่องน้ำท่วมน่ะติ เออ บ่องน้ำท่วมนั่นล่ะ มันมีแต่ป่าหนามดอกนางเอ้ย มันเฮ็ดกินบ่ได้ดอก มันยาก แม่นสิหม่องน้ำท่วม มันก็นาข่อย มันก็นาข่อย เออ ก็แม่นล่ะ แม่ให้มันไปแล้ว ซ่างหัวมันเถาะลูก มาทิ้นหลานมาให้ใส่ อย่าบอกเลยว่าเอาเงินให้หลานอีก ไม่ คนละพัน อะป๊าดโธ่แม่ แม่ให้มันก็หมดแล้วละเงินนั่นก็ได้ เจ้าสมาเฮ็ดบ่ค้ำบ่คูณแท้แม่เอ้ย อ้าว มันไปทุกข์ไปยากมา มันบ่ได้สมหวังก็ให้มันแน่ อย่าเห็นคนล้มอย่าสู่ข้ามเถาะลูก เจ้าเฮ็ดแบบนี้ เจ้าลืมคำเว้าเจ้าเด้แม่ เอา แม่ก็บ่ลืม แม่ก็บ่ลืมจังไหน ตะกี้อีจันทาลงเฮือนไป เจ้าว่าทรัพย์สมบัติทุกอย่างมอบให้ข่อยเป็นชื่อข่อยหมดเรียบร้อย ปัดมามื้อนี้อีจันทามาหาลูกมาให้ใส่ เจ้าพันลัก เจ้าลักข่อยเด้แม่ ลักให้เขาเด้เนี่ย จักล่ะ อีหล่าก็ว่าก่อนสิเอามูลเอามัง จะว่าสิแบ่งให้ปันให้น้อง แม่ก็เลยเชื่ออกเชื่อใจ แม่จังแบ่งให้ เจ้าไปเว้าหยัง บัดน้องมา ตะกี้ เจ้าก็บ่ให้น้องซ้ำนางเอ้ย ตะกี้กับตาหอยเบิ่งกัน เฮ็ดแบบนี้น่ะ เจ้าเฮ็ดบ่ถืก เอาจังซี่ เอาจังใด ในเมื่อว่าเจ้าให้เขาไปแล้ว ข่อยสิยื่นข้อเสนอให้เจ้า ว่าเบิ่ง ให้เจ้านี่นำไปเอากลับคืนมา เจ้าให้หยังเขาไปแน่ ปาด ลงเฮือนนำไปถามเอามา มันตายแล้วติ แม่สิเอามาได้จังใด บ่ไกลดอก ย่างไปนี่ บ้านกุดลบวังเวิร์ดนี่บ่ไกล โอ้ย ย่างไปเอากลับคืนมา ให้มันไปซะนางเอ้ย อย่าสู่ไปห่วงมันต่อ ท่านเจ้าได้หลายกว่าน้องตั้งหลายหม่องหลายบ่อน บ่ได้ ถ้าเจ้าบ่ไปนำเอามาแม่เอ้ย ให้เจ้านี่ลงเฮือนข่อยหนีไปอยู่นำเขา นี่ ในตอนนี้นะ แม่ใหญ่เอ้ย มารดาแก้ว โอ้ นะ แนวเทวาปะปะปนนะ บ่ต้องฮ้องต้องไห้แม่เอ้ย คิดไปมาโพดอ่อนซ้อน เมื่อได้ยินลูกเว้าแสนเศร้าว่าเก่ามอง เคยเห็นบ่ละพี่น้อง ลูกด่าแม่พอปานหมา ฮ้องขึ้น ไห้ขึ้น ให้แต่บ้านท่าห่วงซา ข่อยบ่ค่อยด่าเจ้าจีเจ้า เดี๋ยวจะเพิ่งไปเนี่ย มีหยัง ข้อยย้านเจ้าลืม ข้อยสิบอก ลืมอันใด ให้หูแจ้งตาใส แม่บ่ลืมดอก ห่อเงินก็ได้ แม่จำได้ดีคือหยังนี่ สิ่งที่เจ้าให้อีจันทาไปแม่นบ่ แม่น เออ ควายตู้ขี้ตา เทิงโฉนดที่ไฮ่ที่นา ทั้งเงินให้หลานไป มันเป็นหยังบัดนี้ ข้อยไปนำเอากลับคืนมาแล้วแม่เอ้ย มันเฮ็ดบ่ ฉะนั้นแล้วให้เจ้าหูแจ้งตาใสแม่เอ้ย ฉะนั้นแล้ว บัดทีนี้ก่อนสิไป ก่อนสิเจ้าสิลืม เหลียวเบิ่งแก่ฝาน่ะ มันมีหยัง นั่นรูปอีพ่อห้อยอยู่นั่น เออ รูปอีพ่อเจ้า เออ โกศกระดูกอีพ่อกะตั้งอยู่หั่น เอ้า เฮ็ดหยังบัดนี้ หอบไปนำผัวเจ้าแม่เอ้ย กระดูกพ่อเจ้าเด้นางเอ้ย เอาไว้ให้มันสิเป็นหยัง เจ้าคือมาใจจืดใจดำแต่จันที บ่คือบ้านคือเมืองเพิ่นแต่อีหล่า ข้อยนี่ล่ะบ่คือบ้านคือเมือง บ่มีเจ้าก็อยู่ทางกินเหรียญกับผัวข้อย ไปลงหนีเฮือน จากเฮือนข้อยแม่เอ้ย ลาคามารดาว่าซ้ำต้มกับเล่นนั่น พ่อใหญ่สิเอ้ย เดี๋ยว ว่าหยังก่อน เทลงถิ่ม พ่อปานแกงเอ้ย ที่บูดเน่า เว้ากับแม่บ่ม่วนแม่แกงหายังคุย ผู้เป็นแม่แทบเท้าเสีย ไปหนีไปอยู่นำอีจันทา ละทมอ่างอยู่ในอกยายเอ้ย ซ้ำกับหลุมนาโลก ห้วยอบายดอกไม้ อยากฮู้บ่หม่องสำบาย ข้อยสิพาบอกไปแม่ อยู่ไสนะ พุ้นไปอยู่นำพ่อใหญ่สมหวังแก้วน้อยพุ้น โอ้ย มันคนละภพคนละภูมิ สิไปอยู่จั่งใด แม่บ่ทันได้ตาย เนี่ย ไปอยู่นำพ่อใหญ่ศรีลาวเอิ้นเอาอยู่เนี่ย ลูกสาวเป็นน้ำเทียนนะ แพงหัวใจเอ้ย ผู้เป็นแม่ แม่ใหญ่เอ้ย แฮงเอาใจปัดแฮงแปร แฮงหักมันปัดแฮงหาย บัดยามพังปัดตื่มเย็น ความพอดีมนุษย์นั้นแม่นมันอยู่ตรงไหนยายเอ้ย ขอจักหน่อยในเปียงยาย คือนั่งอยู่ซื่อแท้ แม่ยายเสื้อสีชมพู ขอจักร้อยจักซาวแหน่ ลูกไล่หนีแล้วบัดนั้นเนี่ย มาอกใจแท้น้อสั่งเอ้ย ถืกลูกสาวสลัดที่มา ปากเคยหัวบ่ได้ยิ้ม ใจเคยบานเอ้ย บ่ได้ซื่อนะ บ่เคยล้มก็ได้ล้ม บ่โดนต้มผัดเปื่อยนางเอ๋นะ เหลือใจเด้ จังแม่นโจกเนาะสั่งมั่งเอ๋ ปานมาทางข้าคอ ปานบักยอข้าฟัน ผักกระเดาข้าลีนะ จันทีเอ๋ย ฟ้าวให้ฟ้าวหนีเสียเวลา ข้อยสิฟ้าวไปแห่น้ำ นะ จางแม่นสิ้นแม่นี่น้อย ปล่อยหัวเดียวซ้ำผัดเหี่ยว วางเพิงพิงลูกสาวเดียว ถืกมันก่อเหตุเรื่องหาขอว่าไรนี่นะ จันทีเอ๋ย ตั้งแต่ข้าวเนาะก่อนกินนะ ลูกคือว่าสิเพี้ยนพาหักมารดาเสมอพรหม บ่คงให้ตกต่อย สิเบิ่งห้อย สิเบิ่งโซน สิรู้ตนเอ้ย สิมาเว้าหยังทวงบุญคุณหยังอยู่นี่แม่เอ้ย ฟ้าวหนี นะ สิลือตนสิเลี้ยงแม่ ยากปานใดกะสิบุก พวกปานใดกะสิแล แย ปานใดกะสิค่ำ บัดตายแล้วสิจีเผา คำลูกเว้าตั้งแต่เขา สร้างสิเนาเป็นหนอนะ บ่อาวรณ์ความหลังสั่งให้เฮือนเย้า เจ้าเอาผัวเป็นหัวหน้า เอามารดาเอ้ย เป็นเกิบใส่ จะสร้างกล้าเว้านะแม่เอ้ย ก็นอนนำผัวข่อย ข่อยสิเสียผัวตัวแม่ คิดอยากถูกะสิไถ คิดอยากเหยียบกะสิย่ำ บ่เห็นหัวว่าหอมคุณนะ จานาที่เอ้ย จังแม่นบุญแม่มีน้อย บ่มีพอสิบมือ ลูกบ่ดื้อลูกบ่นับ บังคับปานคนใส่ แล้วแฮงแม่นี่ฝากผีฝากไข่ ฝากชีวิตกายใจ ฝากแม่ไว้กับลูกอ่อน โอ้ย ฝากลูกกลางบุญสร้างให้สมหางเดีย เลยบ่เป็นละจังว่า เอ้ย เป็นจังว่าในใจลึก เลยเกิดเสือกว่าจาละ เลยเกิดเสือกนะ คอยลาวีมารดา สะแม่เป็นมารลาย เสียดายเด้ เสียดายเด้ เสียดายของ เสียดายเขา เสียดายนมน้ำเลือด เสียดายผืนแผ่นผ้าที่หาให้ว่านุ่งโสง เหลือแฮงจงใจเลี้ยง หวังกินแฮงกับลูกอ่อน โดนเถื่อหนาวว่าร้อนซาแล้ว จังผ่อนว่า เดี๋ยวนี้ยังแต่ลูกกลาง กายห่างและชีวิต แฮงคิดไปคือเหงา แฮงเอ้ยไปคือกุ้ม ซุมผู้ฟังอยู่ในนี้ แม่นลูกไผเด้น้อง เป็นคือลูกของข้อยแน่ ลูกบ่มีถิ่มพ่อถิ่มแม่ คือจังลูกข้อยนี่ละมีบ่ บ้านหมู่เฮานะ มีบ่น้อบ้านหมู่เจ้า ลูกเลี้ยงแม่บ่สมบูรณ์นะ เลี้ยงขาดทุนคือฉัน อย่าโกงเงินทั้งห้อง ผู้ท่านผู้ครองตำแหน่งนี้กี่นาทีนาทีแม่นะ ขอถามเจ้าเบิ่งแน่ ลูกไปเป็นจังซี่เสียใจบ่ล่ะ ให้ว่ามานั่นล่ะนะล่ะเด้น้องนะ โอ้ย นี่น้อง หลังจากที่แม่เกสินีถืกลูกสาวใหญ่ไล่หนี ลาวก็ไห้กระเซิกกระเซิงไปพู้นแหล้ว ใหญ่เอ้ย หวังว่าสิไปเพิ่งลูกสาวหล่า คือสาวจันทา สาวจันทานั่นก็บ่ได้รังเกียจแม่ดอก ใหญ่เอ้ย แม่นว่าแม่สิไห้ บ่ได้หยังจักอย่าง แต่ว่าด้วยความกตัญญูกตเวทิตา สาวจันทาก็รับเลี้ยงแม่ เพราะว่าสาวจันทาลำลึกอยู่เสมอว่า แม่นว่าทรัพย์ภายนอก ไฮ่นาสาโทเฮือนซานบ้านซองสาวจันทาบ่ได้ แต่ว่าสาวจันทาก็ระลึกอยู่เสมอว่าแม่นั้นไห้อาการ 32 มีตีนมีมือมีแขนมีขาหากินได้ย้อนพ่อย้อนแม่ สาวจันทาก็ระลึกถึงคุณบูชาเช้าบูชาแลง ด้วยความขยันของสามี ด้วยความกตัญญูของสาวจันทา เฮ็ดให้สาวจันทาร่ำรวย มั่งมีเงินทอง แม่เกสินีก็มาอยู่นำสาวจันทาก็เลี้ยงจนตายคาเข้าเน่าคาขา ส่วนสาวจันทีใหญ่เอ้ย หลังจากที่ไล่แม่ไปแล้ว ขายกินเหมิดกับผัว บ่เหลือหยังจักอย่าง บาดทีนี้ทรัพย์สมบัติบ่เหลือ ผัวป๋าตัวบาดทีนี้ ผัวป๋าพุ้นไปได้ อสม. คุ้มวัดพุ้นเป็นเมีย ไปเอา อสม. คุ้มวัดพุ้น สมน้ำหน้าสาวจันทีหลายใหญ่เอ้ย แป้นฮองดากก็บ่ยัง อันนี้แหละเพิ่นว่าบุญคุณพ่อแม่ยกใส่หัว ยอใส่เกล้า บูชาเช้าบูชาแลง เฮ็ดบ่พอได้ก็สิได้ เฮ็ดบ่พอมีก็สิมี นิทานธรรมเรื่องนี้ก็จบลง ไหใหญ่ล้นไหน้อยบ่เต็ม สอนหยังเฮา สอนให้เฮาฮู้จักความกตัญญูกตเวทิตาต่อผู้มีพระคุณ พ่อแม่เลี้ยงเฮามา เฮาควรเลี้ยงเพิ่นตอบ ตอนอยู่เลี้ยงกายเพิ่น ใจเพิ่นให้เพิ่นมีความสุข เมื่อเพิ่นตายจากเฮาไป เราควรเลี้ยงวิญญาณ คือคณะท่านเจ้าภาพเฮ็ดธรรมในตอนนี้ สร้างน้ำทำบุญอุทิศส่วนบุญส่วนกุศลหา แล้วที่สำคัญ นั่นก็คือความสามัคคี บ่ว่าสิเป็นในครอบครัว ในชุมชน ในประเทศชาติ ความสามัคคีเกิดขึ้นอยู่ไส ก็สินำมาซึ่งความเจริญ ความเจริญ ความพัฒนาใหญ่ นิทานธรรมเรื่องนี้ก็จบลง ก็หวังเป็นอย่างยิ่งว่า ญาติโยมคงได้ธรรมานุสติ ได้ข้อคิด อย่าเอาตัวอย่างคือสาวจันทีเด้อใหญ่เด้อ ฉะนั้นแล้ว คำเว้าความจาอันใดที่บ่เหมาะสม เหยียบใส่น้ำใส่ตม คำเว้าความจาอันใดที่บ่ไพเราะสนอหู อย่าเอาเป็นตัวอย่าง ให้จำเอาข้อคิด จำเอาธรรมะ น้อมนำเอาไปประพฤติปฏิบัติเนาะใหญ่เนาะ บัดนี้บั้นสุดท้าย เจ้าภาพเข้ามาเด้อ ยังบ่ทันแล้วเด้ใหญ่ ยังเทศน์เชิญดวงวิญญาณขึ้นสวรรค์ชั้นฟ้านำเจ้าพ่อพระอินทร์ เจ้าภาพ คุณยายพีทแก้วน้อย คุณพ่อสถิตแก้วน้อย คุณแม่นุกูลเสคำพันธ์ คุณแม่อาลีทิมมา คุณพ่อสมบูรณ์ทิมมา คุณพ่อประดิษฐ์แก้วน้อย คุณแม่สมัยบันทิพย์ คุณสุภาพรแก้วน้อย ตลอดทั้งเจ้านาค คุณสถาพรทิมมา เข้ามาตุ้มมาโฮม หุ้มล้อมพระเวร จุดธูปจุดเทียนขึ้นกลางพระเวร อย่างละเล่มอย่างละดอก เพื่อหยัง เพื่อเฮาสิได้เชิญดวงวิญญาณของคุณตาสมหวังแก้วน้อยขึ้นสวรรค์ชั้นฟ้านำเจ้าพ่อพระอินทร์ เจ้านาคอาทิตย์ภารกิจอันใดก็วางไว้จักคราวก่อนเด้อ เข้ามาเด้อ ลูกหลาน หากแม่นว่าดวงวิญญาณของคุณตาสมหวังแก้วน้อย ลาวอยู่ในสถานที่นี้ หรือว่าอยู่ในสถานที่แห่งใด ลาวก็สิภูมิอกภูมิใจ มองไปทางใดก็เห็นลูกเห็นหลาน มองไปทางใดก็เห็นพี่เห็นน้อง ถูกต้องสามัคคีกัน งานมื้อนี้สิเกิดขึ้นได้ อ้าว เขียนชื่อไปให้ธรรมาสน์นุ่น ไปให้พระอาจารย์ที่ติดกองบุญเด้อ เขียนชื่อนามสกุลให้เพิ่น บอกเพิ่นจำบ่ได้ดอก เขียนมา เอาชื่อผู้ใดแน่ ชื่อเอิ้นวิญญาณน่ะ เขียนมาให้เพิ่น เอามา เข้ามาเด้อเจ้าภาพ หากเป็นว่าบ่ได้เอ่ยรายชื่อรายนาม ติดภารกิจอันใดก็วางไว้ก่อน ถือว่าช่วงนี้เป็นช่วงสำคัญ หลังจากเสร็จตรงนี้แล้ว รับพรแล้ว จั่งไปเฮ็ดไปทำต่อเนาะ ในซึ่งภารกิจที่เฮาค้างคาไว้ เอาจุดธูปจุดเทียนขึ้น ตั้งจิตตั้งใจเด้อใหญ่เด้อ เข้ามาทางใดเจ้าภาพ จักหน่อยฝอยสิว่าแห่เนาะใหญ่เนาะ เฮาสิบ่ได้เสียเวลา เข้ามา อยู่ทางใดสิให้ทางท่านพระครูปทุมสุวรรณพร เป็นผู้เว้าผู้ว่าในบั้นเชิญดวงวิญญาณของคุณตาสมหวังแก้วน้อยขึ้นสวรรค์ชั้นฟ้านำเจ้าพ่อพระอินทร์ มีผูกมีตะไลเฮาก็ผูกไว้มัดไว้ ฮอดเวลาเพิ่นบอกจุดจั่งค่อยจุดเนาะใหญ่เนาะ มีฝ้ายผูกแขนบ่ ไว้ถ้าผูก ถ้าบ่มีก็กินกะทานเอาเนาะใหญ่เนาะ ผูกตะไลบ่มีก็ตีฆ้องส่งเอา เอาได้เตรียมไว้บ่ บ่เตรียมไว้ก็บ่เป็นหยังใหญ่ เอาตามที่เฮามี เอาตามสะดวกเฮานั่นละ เอาบัดทีนี้ เอากราบนิมนต์ทางท่านพระครูปทุมสุวรรณพร กราบนิมนต์ครับ นิ บัดนี้นะ ฟ้าเอ่ยน้อ จั่งว่าฟ้าฮ้องผาย มาสุดแสนละเสียดายเอ้ย ผู้พลอยพรากจากไปก่อนนะ โอ้ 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 โอ้ยนะ แสนอะไรอาวรณ์สุดเป็นห่วงอย่างยิ่งคะนิ่งข้าง ผู้ล่วงไร้ ผู้ล่วงไร้นะ ในตอนนี้ คุณโยมเจ้า ได้จัดงานเนาะสานก่อ นะ พวกโยมแม่ละ พวกโยมพ่อมีปิติซื่นซอยบ่เลิงเลือละ ว่าซื่นบานนะ เจตนาทุกท่านนะ โอ้ย มีอยู่สามประการเนาะแม่เนาะ หนึ่ง ทำทานคนตายผู้ที่ไปบ่คืนเข้านะ มีผู้ปากหานเข้า หวานข้าวได้แจกจ่าย โอ้ย ความมุ่งหมายว่าอยากให้ถึงท่านผู้จากไปนะ อย่างที่สองนั้นได้ โอ้ย อย่างที่สองนั้นได้ กุศลใส่กับตัวละ ยายเอ้ย หวังผลาอานิสงส์ต่อไปภายหน้า มีจิตใจเลิงล่าในกองบุญทุนค่า โอ้ย อุปมาคือห่อข้าวบานหิวแล้ว ได้แต่งกินนะ ศีลและทานนะเป็นที่ตั้ง โอ้ย มันแก่นปันเสาหินนะ บ่เสียสัวละเมาวิน เมาวิน เที่ยงตรงนำลงตั้งนะ หวังเป็นยุนยานแก้ว ลอยหน้าวากะมุมฟัง โอ้ย หวังเพิ่งพาพอได้ขึ้นละเมืองฟ้า มิงสวรรค์นะ จุดประสงค์สามนั้นให้ทุกท่านเห็นประจักษ์ มีศรัทธา เนาะจริงคักจังได้ทำทานไว้ ฉันผู้มาฉลองให้ ใครก่อนเอ้ยสิเอื้อนอานะ สิขอเอื้อละดวงวิญญาณ ผู้เพิ่นละเนาะ คาบเมียนว่าไปแล้วนะ ก่อนหมู่เฮานั่นดอกนาละน้อย โอ้ย โอ้ โอ้ โอ้ย นี่น้องนะ ว่านะ ขอเชิญเด้อ พอสมหวังแก้วน้อยเอ้ย เด็กชายกฤษดาแก้วน้อยเอ้ย มากินปลากินข้าว หวานข้าวญาติเจ้าแต่ง พ่อเจ้าแต่ง แม่เจ้าแต่ง หลานลูกเจ้าแต่ง นะ มีแต่ของแพงแพง ของผัดมันอ่อมขั่วแกงต้มมาอย่างดี มาซะเด้อมื้อนี้ อย่าดีซ่อนอยู่ทางใด ตกอยู่ใสดวงวิญญาณ เต้าบ่คืน พ่อสมหวัง เด็กชายกฤษดา แก้วน้อยเอ้ย อยู่ในดงขาวคันธนวัน พ่อเต่ามาเด้อ อยู่เทิงภูเทิงเขา ได้ยินเสียงนกกล่าวเอิ้น เชิญมาเข้าว่าร่วมบุญ พ่อสมหวังเด็กชายกฤษดา แก้วน้อยเอ้ย อย่าไปลี้อยู่พู้นละ แม่น้ำใหญ่คงคา อย่าไปเมาน้ำปลานะ เพลิดเพลินแต่น้ำน้ำนะ อย่าไปมัวเมาค้างหลงทาง นะ หลงทางอยู่กลางป่า มาไวไวอย่าซักซ้ามาทอนะ อย่าสนานนะ มากินหวานกินส้ม ขนมห่อย่อหมก ยกมาเป็นพาเวน ให้อิ่มหนำคำเยี่ยม ถ้าน้ำเทียบมาพร้อม ว่าผู้พันนั้นดูดี มีแต่แนวดีๆ แต่งไว้ให้เรียบร้อย ก็เชิญเจ้าให้เต่ามานะ พ่อสมหวังเด็กชายกฤษดา เอ้ย แม่เจ้าอยู่ฟากฟ้าเขตถิ่นดาวดึงส์ สาธุเด้อ คอยเทวาพาย ไปบอกดวงวิญญาณดวง ถึงข่าวสวยสิตายข้าง อยู่กลางไผก็แล้วแต่ โอ้ย อยู่นรกฟากฟ้าตามแท้ ว่าจงฟังนะ ว่าละมาเด้อ นะ แม่นว่าดวงวิญญาณ พ่อสมหวังเด็กชายกฤษดา แก้วน้อยเอ้ย ของเฟื่อยนามา ให้พ่อคอยยังเดินมาเด้อพ่อเด้อ นะ คันมาฮอดหัวนา อย่าไปคาอยู่กอเขา มาฮอดโพนกระเดา วิญญาณเจ้าอย่าได้เว นะ รวยลำธารอย่าย้านแค่ตันหน้าบ่อยู่ขวาง พออย่าได้นอตื่นทวง เอ้ย รีบรอขึ้นมา ก็ได้ยินเสียงสัญจา อย่าสู่รอนานเนิ่นนะ ถ้าได้ยินเสียงเอิ้นนะ เสียงเพิ่นเพิ่นนะ เสียงเพิ่นเพิ่นเอิ้นไปใส่วิญญาณเจ้านั้นอยู่ใส ได้ยินเสียงกล่าวเอิ้นเชิญมาเข้าร่วมสถานะ พ่อสมหวังเด็กชายกฤษดา แก้วน้อยเอ้ย คันเจ้ามาฮอดบ้านเรือนหลัง หม่องเคยนั่งโน่นเนา มาละเป่ากองทุนต้นบุญคุณแก้ว คันจะมาถึงแล้วในปรามสถานที่ คืนเมือนี่ อยู่นำลูกเต้าตอนเช้าจั่งค่อยเมือ อย่าสิดีสิเถื่อเกื้อกุมซุ่มแซงได้จัดแจง แปงทูลขอบุญไปหาเจ้านะ แม่นพ่อสมหวังเด็กชายกฤษดาตายไปแล้ว พวกพ่อแม่พวกลูกเต้ายังเป็นห่วงกะนี้นำ แม่นบ่ตายไปแล้วพวกลูกเต้า กะนิ่งน้ำยังจำจื่อยังเรียนอยู่สู่มือแนวเนื้อ นอพระคุณนะ คิดเห็นเด้ พ่อสมหวังแก้วน้อย แต่เจ้าอยู่บ่ทันตาย เศร้าเที่ยงเย็นและคืนงาย ได้พบกันทุกวันมื้อ ถือว่าไปคราวนี้บ่มีวัน บ่มีวันสิพอผ่านจากกันอย่างยาวนาน อยากเห็นหน้าแจ่มเจ้า บ่มีมื้อว่าสิเห็นนะ พาแต่พ่อน้อฝากเป็นเอ้ย ลูกเป็นห่วงคะนิงหลาย พาแต่ตายวายหมด เป็นห่วงนำทุกแลงเช้า ได้กินปลากินข้าว ลาบงัวนกขัวไก่ ผลหมากรากไม้ ลำไยมีม่วงขนุน เทียดเห็นเอ้ย เจ้าผู้อยู่พุ้นปรโลกแดนดิน อยากให้กินอยากให้ซิม อิ่มเอมเต็มท้อง อันเงินทองหามาได้ อยากส่งไปใช้จ่าย อยากมีบายส่งให้ พอได้ซื้อจ่ายกินละ ได้กินไข่กินซี้น แฮงเป็นห่วงคะนิงเฮละ แต่งไปเพียนไปจังหัน แม่นได้กินบ่น้อเจ้า ยามพ่อเหงาเจ็บไข้ ไปเด้น้ออยู่เป็นเพื่อน เสื้อผ้าหมองปนเปื้อน ไปคอยเมียนมาเช็ดถู คงสิมองน้อมนหมู่ นะ คงสิมองมนหมู่ ผ้านุ่งแพรพันยามหลับฝัน ไหลละเมอ แม่นไผสิคอยเอิ้น หัวใจเวินลมหนาวจอย ลมวอยวอยเอื้ออาว พ่อสมหวังแก้วน้อยเอ้ย เสื้อกันหนาวส่งให้ละท่านใด นุ่งบ่น้อง ยามฝนตกคิดพ้อใจจดจ่อคะนิงน้ำมา ฝนตกค่ำอยู่ไสน้อ ไปเปียกฝนอยู่ไสน้อ เป็นใดน้อบ่หลบซ่อนละ ยามหน้าฝนเป็นห่วงหนาวใน ทวงทำสาทานกลัวย้านจะเปียกปอน ย้านพอเกิดเดือดร้อนเอ้ย จังได้แต่งผลพลา ว่าละมาเด้อ ว่ามาเด้อ มาละเป่าไปนอนเถิง มาละเป่าปราสาทเถิง หลังหงเฮืองเรืองอารามเด้อพ่อเด้อ งามจับตาคักแท้ ว่ามาแม่มารับเอา มาบุญนำลูกเต้าเอ้ย มาเอาเครื่องบังสุกุล ลูกต่อบุญแทนคุณ พ่อกตัญญูไว้ มีเงินทองของใช้ มวลปัจจัยแจกบ้านพร้อมเลย วัตถุทายทานมีหลากมากล้นสิคุณให้ บ่หนีแพงนะ พ่อสมหวังเด็กชายกฤษดา แก้วน้อยเอ้ย มื้ออื่นมาฟ้าฮุ่งแจ้ง ได้แต่งผ้างายถวายส่งบุญสงคุณอุทิศบุญไปหนุนเกื้อ จั่งไว้คืนเมือบ้านแด่สุขีวดีดานะ โศกสำราญอยู่พุ้นได้บุญสร้างว่าก็เปล่ง สาธุ สาธุ สาธุเด้อ องค์อินทาผู้บังตาแจบแจ้ง ให้สอดส่องสอลายาน แปลงสาพานิมานทอง มารับรองอยู่เทิงฟ้า พร้อมทั้งโยนยานแก้ว มารับดวงวิญญาณ พอสมหวังเด็กชายกฤษดา แก้วน้อยเอ้ย ลอยไปสา ยุ่งยง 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 ส่งลาวไปน้ออยู่พุ้นสวรรค์ฟ้านะ อยู่สบายนั่นละนาละน้อยโยม โอ้ โอ้ย นี่น้อง จบบทบาทเบื้องเสียงสิไว้ลาลง สิขอปลงคำก่อนไว้แต่พอเพียงนี้ ขอให้มีสุขล้นทุกๆคนเจริญโชค โรคอย่ามี ผีอย่าพาน มารอย่าข้อง เวรฮ้ายให้พ่ายพัง สุขบวร พรใดที่ว่าเลิศ พรใดที่ว่าประเสริฐ ขอให้มาอยู่อย่างอิงแนบนำสนอง จิตใจปองมโนหมายเจตจำนงประสงค์ไว้ คุณพระไตรจงปกป้องประสบพรอันเลิศ คืออายุ วรรณะ สุขะ พละ ขอให้มีแก่เจ้าศรัทธาท่านคู่สู่คน เทศนาวสานเอ เอวังก็มีด้วยประการฉะนี้แล